Praise the Lord. Praise the Lord. Hallelujah. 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 പ്രിയ സഹോദരി സഹോദരാ, എന്തോ പ്രേമത്തോ മീ അന്തരിനി ഈ പരിശുദ്ധ ബലി അർപ്പിച്ചുടാനായി ആഹ്വാനിസ്തുണാം. ഓൺലൈനിലോ ഈനാട് പരിശുദ്ധ ബലിപൂജ പെട്ടിച്ചി മന പ്രാർത്ഥന സഹായം കോരുന്നവരു ഫദർ ഡിപ്പാർട്ടഡ് സോൾ ഓഫ് ബോയപ്പാട്ടി യാഗരെഡ്ഡി, ഓഫർഡ് ബൈ ബോയപ്പാട്ടി വിനോദ്, താങ്ക്സ് ഗിവിംഗ് മാസ്റ്റർ സെക്കൻഡ് ഹാർട്ട് ഓഫ് ജീസസ് ഓഫർഡ് ബൈ പ്രശാന്ത് ആൻഡ് ഫാമിലി, താങ്ക്സ് ഗിവിംഗ് മാസ് ഓഫർഡ് ടു അവർ ലേഡി ഓഫ് ഫാത്തിമ ആൻഡ് ബ്ലെസ്സിങ്സ് അപ്പോൺ Potrid Divya and Satish offered by the mother. Thanksgiving mass and blessings upon Tumma Bala Dhiraj Reddy offered by mother. For the departed soul of Boyapati Raipur Reddy and Vinod Reddy offered by Boyapati Vinod Reddy. For the gift of a child to Allam Sambath Reddy and Suprija offered by a Sambath Reddy and family members. Thanksgiving mass to Divine Mercy on the occasion of the 25th wedding anniversary and special intentions of children offered by Sukumar and family. For good health of Rupesh and healing from the spinal cord offered by a well-wisher. Thanksgiving mass for the protection and blessings of Mother Mary offered by Gatari Deepa and Srinivas, Karne Prateep and Pravalika. Thanksgiving mass for completion of the MBBS of Richie and received a private job and good health of the family offered by Y. Rajesh and Y. Manikumari. For the gift of a child and offer that child to the Holy Catholic Church and for the salvation of the family offered by Doolam Manjula Srinivas. Thanksgiving mass and special intentions offered by K. Chinnappa Reddy. Thanksgiving mass on the occasion of the 48th wedding anniversary of Maram Reddy Balshow Reddy and Josephine to the Sacred Heart of Jesus. For the special blessings and bright future and good studies of Saumit, Meghana, Rajashekar, Krish, Manya, offered by Maram Reddy Balshow Reddy. For the healing and spiritual growth of Joseph Mahinder, Ajit Ravinder, and fill them with the blessings of the Holy Spirit offered by the family members. For the good health and fill them with the fruit of the Holy Spirit offered by K. Ramana, Sasikala, Kusuma and Praneet. For the departed soul of Boga Maria Karuna Kumar offered by Boga Arogyam. For the salvation of the family and for the good health of Vinay and the healing from fits and to solve all the financial issues offered by Rudramma and Soumya family. Thanksgiving mass to the Sacred Heart of Jesus and special intentions and God's blessings offered by Sambath Reddy. For the departed soul of Aroki Mary on her death anniversary offered by Anthony Mahindra, Santiana Mary, Hrithika, Maria Antoinette. For special blessings upon Reverend Father Benny and his ministry in building up the retreat center in Eluru offered by Anthony Mahindra, Santiana Mary, Hrithika, Mary Antoinette to the Sacred Heart of Jesus. For God's wisdom and knowledge and good education of Hrithika Mary, offered to the Sacred Heart of Jesus and the Mother Mary by Anthony Mahindra and Santiana Mary. Thanksgiving mass for the priestly ordination of Reverend Father Benny offered by a well-wisher. For the birthday blessings upon Allam Chinnappa Reddy offered by Dr. Shaurilu. For the spiritual growth and special intentions offered by Shaur Reddy and family to the Sacred Heart of Jesus. For the special intentions of Father Benny offered by Gattu Vinay Kumar, Malati and Rahul Sunny Rohit.
Thanksgiving Mass offered by Gattu Vinay Kumar, Malati, Rahul and Sunny Rohit. For the departed soul of C.H. Gopi, offered by Soumya Prasad. For the departed soul of C.H. Suryakantam, offered by Soumya Prasad. For the departed soul of Veerabhadram, offered by Soumya Prasad. For the departed soul of Chitti Babu, offered by Soumya Prasad. For the departed soul of Chinna Swami, offered by Swami Prasad. For the departed soul of C.B. Mariamma and Thambiraj, offered by Joseph and Jyoti and family. For the blessings upon St. Joseph School staff and good health and protection from illness, offered by Jyoti and Joseph. Priya Sahodari Sahodalara, Meeru Pettinchina ee Parishuddha Bali Pooja Uddesha Lakshyalannitini ee Parishuddha Balilo Manam Arpinchi Prarthistunnam. Na ordination anniversary ani iddaru poojalu pettichi unnaru. Actually, na ordination anniversary May 3rd tarikh, June 3rd tarikh kaadu. Aina sare mee premaki నా పట్ల మీకున్నటువంటి గౌరవానికి ఎంతో సంతోషం. పూజ పెట్టించిన మీకు థ్యాంక్స్ తెలియజేస్తున్నా. అలాగే మీరు వేల మంది ఈ మాసంలో పాల్గొంటూ ఉంటారు. మీరందరూ కూడా ఒక నిమిషం చేతులు జోడించి కళ్ళు మూసుకోండి. మీ విన్నపాలు, మీ ప్రార్థనలు, మీ ఇంటి అవసరాలు, అలాగే మన సామాజిక, రాష్ట్ర, దేశ పరిస్థితిని మనసులో గుర్తుంచుకుంటూ కరోనా వ్యాధి, ఈ మహమ్మారి ఇంకా ఎక్కువగా పెరుగుతున్నటువంటి సమయంలో దేవుడు మనల్ని కాపాడాలని, సంరక్షించాలని ఈ బలిలో విశ్వాసముతో భక్తితో ప్రార్థించుకుందాం. పిత పుత్ర పవిత్ర ఆత్మ నామమున ఆమేన్. మననాథుడైన యేసు క్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పరిశుద్ధాత్మ సహవాసము మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ప్రియ సహోదరి సహోదరులారా, ఈనాడు పరిసయ్యులు, ధర్మశాస్త్ర బోధకులు యేసుక్రీస్తు దగ్గరికి వచ్చి ఒక ప్రశ్న అడుగుతూ ఉన్నాడు. పునరుత్థానం అయిన తర్వాత మానవుల జీవిత పరిస్థితి ఏంటి? అందువల్ల ఈనాడు పరిశుద్ధ బలి పూజలో మన మరణము, క్రైస్తవుల మరి ముఖ్యంగా మన మరణము అర్థమేంటి, మనం ఎలా మనం మరణం కోసం మనం ప్రిపేర్ అవుతాం, ఎలా మరణాన్ని సులువుగా ఫేస్ చేసుకాం. చాలామందికి మరణం అంటే భయం. మై గాడ్, మరణం అని వెంటనే ప్రాణం పోతుంది. అలా ఉన్నారు మనుషులు. మరి ముఖ్యంగా ఈ కరోనా వ్యాధి ఇలా ఎక్కువగా పెరుగుతూ ఉన్నప్పుడు ఎవరిని చూసినా వీడికి కరోనా ఉందా, వాడికి కరోనా ఉందా, ఆమె కరోనా ఉందా, ఇలా మనిషిని కలవాలన్నా, ముట్టుకోవాలన్నా భయం. అలాంటి ఒక పరిస్థితిలో మనం ఉన్నాం. ఎందుకు? అందరికీ ప్రాణం మీద భయం పట్టింది. కమ్యూనిటీ స్ప్రెడ్ ఇండియాలో స్టార్ట్ అయింది. అందువలన ప్రియులారా, ఈ పరిశుద్ధ బలి పూజలో మనము రెండు మూడు ముఖ్య ఉద్దేశాల కోసం ప్రార్థిస్తూ ఉన్నాం. ఒకటి, ఈ కరోనా వ్యాధి వలన చనిపోయిన వారందరి ఆత్మవిశ్రాంతి కోసం మనం ప్రార్థిస్తాం. రెండవది, మన సంరక్షణ కోసం మనం ప్రార్థిస్తాం. మూడవది, మరణం ఒకరోజు తప్పకుండా వస్తుంది. ప్రపంచములో పుట్టిన ఏ ఒక్క మనిషి అయినా వండే మరణం చవి చూడాల్సిందే. ఈ వాస్తవాన్ని మనము అడ్డుకోలేము. కాబట్టి దానికోసం ప్రిపేర్ అవ్వటం, తయారవ్వటం ప్రియబడ్డారా, మన ముందున్నటువంటి ఒకే ఒక పరిష్కారం. అందులో ఈ పరిశుద్ధ బలి పూజలో ఒక నిమిషం కళ్ళు మూసుకొని దేవుడు ఒకరోజు మనల్ని పిలుస్తాడు. ఒకరోజు మరణం వచ్చి మన తలుపు తట్టబోతుంది. ఆ గడియ వచ్చినప్పుడు, ఆ సమయం వచ్చినప్పుడు మనము ఈ లోకమును వదిలిపెట్టి సృష్టికర్త అయిన దేవుని దగ్గరికి పోవాల్సిందే.
అందువల్ల దేవుడు మనకి ఇచ్చినటువంటి ఈ దినములు ఈ రోజులు ఈ సమయాన్ని సద్వినియోగం చేసుకుంటూ ఆ దేవునికి తగిన బిడ్డలుగా నీతి మార్గములో ఆత్మలు నడిపించబడే బిడ్డలుగా జీవిస్తాం. తెలుసో తెలియక మనం చేసిన పాపముల దోషముల మన్నింపును కోరుకుందాం. సర్వశక్తి గల సర్వేశ్వరుని చెందును సహోదరి సహోదరులారా, మీ చెందును నా పాపములను ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతును వాక్కు చేతును క్రియల చేతును అశ్రద్ధ చేతును బహు పాపము చేసితిమి. ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యగైన పరిశుద్ధ మరియమాతను సకల దూతలను పునీతులను సహోదరి సహోదరులారా, మీరును నా కొరకు మన కర్తయైన సర్వేశ్వరుని ప్రార్థింపవలయునని ప్రతి మాలకొనుచున్నాము. సర్వశక్తి గల సర్వేశ్వరు మనందరిపై దయ చూపి మన పాపములు దోషములను మన్నించి మనలను నిత్య జీవమునకు చేర్చునుగాక. ఆమేన్. తండ్రి దేవ మాపై దయ చూపండి. తండ్రి దేవ మాపై దయ చూపండి. యేసు క్రీస్తు రాజా మాపై దయ చూపండి. యేసు క్రీస్తు రాజా మాపై దయ చూపండి. పావనాత్మ దేవ మాపై దయ చూపండి. పావనాత్మ దేవ మాపై దయ చూపండి. ప్రార్థించుదము. సర్వదా మా క్షేమము కోరు ఓ సర్వేశ్వర, మీ విశ్వాసుల హృదయములను పవిత్ర ఆత్మ జ్ఞాన వరములొచ్చే తీర్థదిద్దినట్లు కరుణించిరి. ఆ పవిత్ర ఆత్మ వలన మేము ఉచితమైన వాణిని మాత్రమే తెలుసుకున్నటకును ఆయన ఊరిట నుండి మన ఈ లోక జీవిత యాత్రలో నీకు అనుకూలమైనటువంటి పుణ్య మార్గములు నడిచినట్లును మాకు అనుగ్రహము దయచేయండి. మీతోనూ పవిత్ర ఆత్మతోనూ కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పఠనము పునీత పౌలు గారు తిమోతికి రాసిన రెండవ లేఖ మొదటి అధ్యాయము పరిశుద్ధ వచనములు 1వ వచనము నుండి 3వ వచనం వరకు మరియు 6వ వచనము నుండి 12వ వచనం వరకు. క్రీస్తు యేసునందున జీవమును గూర్చియు వాగ్దానం ప్రకారము దేవుని చిత్తానుసారము క్రీస్తు యేసు అపోస్తుడైన పౌలు నా ప్రియపుత్రుడగు తిమోతికి రాయినది. ప్రతియగు దేవుని నుండి మన ప్రభువు యేసుక్రీస్తు నుండి నీకు కృప కనికరము సమాధానము. నా ప్రార్థనల యందు రేయింబౌళ్ళు ఎడతెగక నిన్ను స్మరించుచు నా పితారుల వలె నిర్మలమైన అంతఃకరణముతో నేను సేవించుచున్న దేవునికి కృతజ్ఞతలు అర్పించుచున్నాను. అందువలననే నా హస్త నిక్షేపణం వలన నీకు కలిగిన దేవుని వరమును ప్రజలింపవలనని నీకు జ్ఞాపకం చేయుచున్నాను. దేవుడు మనకు పిరికితనమును కాక తన ఆత్మచే శక్తి ప్రేమ ఇంద్రియ నిగ్రహమును ప్రసాదించును. కనుక మన ప్రభువునకు సాక్షిగా ఉండుటకు కానీ ఆయన బందీనగు నన్ను గూర్చి కానీ నీవు సిగ్గుపడకము. దానికి మారుగా దేవుని శక్తి వలన సువార్త కొరకై నావలే పాటుపడము. మనము చేసిన కార్యముల వలన గాక అనుగ్రహపూర్వకముగు తన సొంత ఉద్దేశంతోడినే ఆయన మనల్ని రక్షించి తన ప్రజలుగా ఉండ పిలిచెను. అనాది కాలంలోనే క్రీస్తు యేసునందు దేవుడు ఈ అనుగ్రహమును మనకు ప్రసాదించెను. కానీ ఈనాడు మన రక్షకుడకు క్రీస్తు యేసు దర్శనము ద్వారా అది మనకు బహిరంగం చేయబడినది. క్రీస్తు మృత్యు ప్రాబల్యమును తుదిముట్టించి సువార్త ద్వారా నిత్య జీవమును మనకు ప్రదర్శించెను. అపోస్తలుగా బోధకునిగా ఈ సువార్తను ప్రకటించుటకు దేవుడు నన్ను నియమించెను. అందువలననే నేను ఈ బాధలను అనుభవించుచున్నాను. అయినను నేను సిగ్గుపడుట లేదు. నేను ఎవరిని విశ్వసించుచున్నానో నాకు తెలియను. ఆయన నాకు అప్పగించిన దానిని ఆనాటి వరకు సంరక్షింపగలడని నాకు గట్టి నమ్మకము ఉన్నది. ఇది ఏలిని వారి వాక్కు. సర్వేశ్వరునికి వందనములు.
ఏలిన వారు మీతోను ఉండునుగాక మీ ఆత్మతోను ఉండునుగాక పునీత మార్కు గారు వ్రాసిన పవిత్ర సువార్తలోని భాగము ప్రభువా మీకు మహిమ కలుగునుగాక మార్కు సువార్త 12వ అధ్యాయము పరిశుద్ధ వచనాలు 18 నుండి 27 వరకు అప్పుడు పునరుత్థానమును అంగీకరింపని సద్దూకయ్యులు కొందరు యేసు వద్దకు వచ్చి బోధకుడా ఒకడు సంతానము లేక మరణించిన ఎడల వాని సోదరుడు ఆ విధంతువుని వివాహమాడి అతనికి సంతానము కలుగ చేయవలయనని మోషే ఆజ్ఞాపించను కదా ఒకానప్పుడు ఏడుగురు అన్నదమ్ములుండిరి అంత మొదటివాడు పెళ్ళాడి సంతానము లేకయే మరణించెను రెండో వాడు ఆ విధంతువుని వివాహమాడెను కానీ అతడును సంతానము లేకయే మరణించెను మూడో వానికి ఆ గతియే పట్టెను అట్లే ఏడుగురుకును సంభవించెను చుట్టతదుకు ఆమెయు మరణించెను ఆ ఏడుగురు సోదరులు ఆమెను వివాహమాడి కదా పునరుత్థాన కాలమున ఆమె ఎవరి భార్యగును అని ప్రశ్నించిరి అందుకు యేసు మీరు లేఖనమును దేవుని శక్తి ఎరగక పొరపడుచున్నారు పునరుత్థానమైన పిదప మానవులు వివాహము చేసుకొనరు వివాహము చేయబడరు పరలోకమందలి దూతల వరే ఉండురు నేనే అబ్రహాము దేవుడును నేనే ఈసాకు దేవుడును నేనే యాకోబు దేవుడును అని మండుచున్న పొద నుండి దేవుడు పలికిన దానిని మోషే గ్రంథమునందు మీరు చదవలేదా ఇది మృతుల పునరుత్థాన ప్రస్తావన కాదా మీరు పూర్తిగా పొరపడుచున్నారు ఆయన సజీవులకే దేవుడు కాని మృతులకు కాదు అని ప్రత్యుత్తరమిచ్చెను ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము క్రీస్తువా మీకు స్తుతి కలుగును గాక సువిశేష బోధన ద్వారా మన పాపములు మన్నింపబడును గాక ఆమేన్ Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియమైన సహోదరి సహోదరులారా ఈనాడు సువిశేష పట్టణంలో మనము ధ్యానిస్తున్న ఒక ముఖ్యమైన అంశము ఒక క్రైస్తవుని యొక్క మరణం నేను ఈ యొక్క అంశాన్ని రెండు భాగాలుగా తీసుకుంటున్నాను మొదటి భాగము మనం ఈరోజు ధ్యానిస్తూ ఉన్నాం దీని రెండవ భాగము రేపు ధ్యానిస్తాం ఎందుకంటే ఒక క్రైస్తవుని యొక్క మరణము అనేటువంటి చాలా లోతుగా ఉన్నటువంటి చాలా ముఖ్యమైనటువంటి అంశం అందరూ వినాలి తెలుసుకోవాలి అని కోరుకున్నటువంటి అంశం అందువలన ఈ మొదటి భాగంలో మనము ఇహలోక జీవితయాత్ర ముగించి మనకు మరణం సంభవించినప్పుడు వరకు ఉన్నటువంటి అంశాలు మనం ధ్యానిస్తూ ఉన్నాం రేపు సెకండ్ పార్ట్లో మరణానంతరం ఒక వ్యక్తికి ఏం జరగబోతూ ఉంటుంది ఏం సంభవించబోతూ ఉంది అనే అంశాన్ని మనం ధ్యానించబోతున్నాం ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 మొట్టమొదటిగా ప్రియపడ్డారా ఈ ప్రపంచంలో మనకి చాలా ఖచ్చితంగా జరుగును అని చెప్పగలిగే ఒక్క అంశం మాత్రమే ఉంటుంది అది మరణం మాత్రమే ఇప్పుడు నాకు రేపు ఒక రోజు ఉందా లేదా అని నాకు గ్యారంటీ లేదు ఒక నెల తర్వాత మన రాష్ట్రంలో మన భారతదేశంలో కరోనా పరిస్థితి ఏం జరగబోతుందో మనకి గ్యారంటీ లేదు
ఇక్కడి నుంచి బయలుదేరే ఒక వ్యక్తి తన గమ్యస్థానము లక్ష్యస్థానం చేరుకుంటారా లేదా మనకి గ్యారెంటీ లేదు. ఈ ప్రపంచములో గ్యారెంటీతో చెప్పగలిగే ఒకే ఒక అంశమే ఉంటుంది, అదేంటంటే ఒకరోజు నీకు ఒకరోజు నాకు మరణము సంభవించబోతుంది. వన్ డే యూ విల్ డై. ఇది మాత్రం 100% కాదు, 200% చెప్పవచ్చు. ప్రపంచములో పుట్టినటువంటి ప్రతి ఒక్క మనిషి వన్ డే మరణం చవిచూడాల్సిందే. అది మాత్రం ఖచ్చితంగా మనం చెప్పగలుగుతాం. ద సర్టనిటీ ఆఫ్ డెత్, అది ఎవరు తప్పించుకోవటానికి వీలు లేదు. ఎందుకంటే దేవుడు ప్రతి ఒక్కరి కోసము ఒక సమయాన్ని కేటాయించి ఉన్నాడు, ఒక సమయాన్ని ఆయన పెట్టి ఉన్నాడు. ఆ సమయం వచ్చినప్పుడు ప్రియులారా, ఖచ్చితంగా ఈ ప్రాణం వదిలిపెట్టి, ఈ జీవితం వదిలిపెట్టి, ఈ ప్రపంచాన్ని వదిలిపెట్టి మనం పోవాల్సిందే. ఈ మరణం ఎప్పుడు వచ్చిన ప్రియులారా, మరణం చాలా బాధాకరమైనది. కొన్నిసార్లు నాకు తెలుసు, తల్లి కడుపులోనే బిడ్డ పుట్టి చనిపోతుంది. ఈ ప్రపంచ వెలుగు చూడకముందే తల్లి కడుపులోనే మిస్క్యారేజ్ కానీ స్టిల్ బేబీ కానీ ఇటువంటి పరిస్థితిలో ఒక నెల, రెండు నెల, మూడు నెలలోనే గర్భములోనే చచ్చిపోతుంది పిల్లలు. అప్పుడు తల్లిదండ్రులకి బాధ, వారు ఏడుస్తారు. కొన్నిసార్లు పిల్లలు పుట్టిన తర్వాత చనిపోతారు, చిన్నపిల్లలు, పశుపాపలు, అప్పుడు కూడా బాధ, ఏడుస్తారు. యువతి యువకులు చచ్చిపోతారు, పెళ్లి కాక ముందే చచ్చిపోతారు, అప్పుడు కూడా తల్లిదండ్రులకి అందరికీ బాధ. మొన్న ప్రియులారా, రెండు రోజుల క్రితం మా టీంలో ఉన్నటువంటి ఒక అబ్బాయి క్యాన్సర్ వలన చనిపోయాడు. మీకు తెలిసి ఉండవచ్చు, తంబిరాజ్ అని అబ్బాయి పేరు. నా స్టూడెంట్గా సెమినరీలో చదివాడు. 2003 నుంచి 2020 వరకు నాకు అబ్బాయిని తెలుసు. ఈ కరోనా లాక్డౌన్ కాబట్టి ఎక్కువ మంది భూస్థావిదానికి కానీ మరణానంతర క్రియలకు కానీ రాలేకపోయారు. కానీ నేను అక్కడికి వెళ్ళి మా టీంతో పాటు అక్కడికి వెళ్ళి ఆ అబ్బాయి కోసం చివరి పూజ బలి అర్పించడానికి అక్కడికి వెళ్ళాను. అప్పుడు ఆ తల్లి ఒక మాట చెప్పింది, ఫాదర్ గారండి, మా అబ్బాయి కోరుకున్నాడండి నేను చనిపోయిన తర్వాత నా కోసం ఆఖరి పూజ బెన్ని ఫాదర్ చేయాలి అని మా అబ్బాయి కోరుకున్నాడు స్వామి, నన్ను అడిగారు స్వామి అని చెప్పి ఏడ్చింది. అంతే మాత్రం కదా పిల్లరా, నేను ఆ పూజ ఆ అబ్బాయి కోసం, ఆ అబ్బాయి ఆత్మవిశ్రాంతి కోసం పూజ చేసి ముగించాను. తర్వాత ఆ చనిపోయినటువంటి తంబిరాజ్ శవం డెడ్ బాడీ మీద నేను చేయిబెట్టి ప్రే చేసిన తర్వాత నా కళ్ళ ముందే ఆ తల్లి ఆ శవం మీద పడి ఆ చచ్చిపోయే కుమారుని కౌగులించుకుంటూ, నానా నువ్వు నన్ను మోయాల్సిన వాడవు, నేను నిన్ను మోయాలా అని చెప్పి ఏడుస్తూ ఉండే నాకు కూడా బాధ అనిపించింది. జస్ట్ 2 క్రితం అంటే జరిగినది పెంతెకొస్త పండుగ రోజు. నేను ఎందుకు విషయం మీతో పంచుకున్నానంటే బిడ్డలారా, పెళ్లిగానే యువతి యువకులు చచ్చిపోయినా కూడా తల్లిదండ్రులకు బాధ, బంధువులకు బాధ, అందరికీ వేదన.
పోనీలి చాలా కాలం సంవత్సరాలు జీవించి బతికి అన్ని జీవిత సుఖాలన్నీ పొంది ముసలి వయసులో చనిపోయినా కూడా బాధే. మా అమ్మ చనిపోయింది స్వామి, మా నాన్న చనిపోయాడు స్వామి అని చెప్పి ఏడుస్తారు. అంటే నువ్వు ఎప్పుడు చచ్చిపోతున్నావని కాదు, నువ్వు ఎప్పుడు చచ్చిపోయినా ప్రియులారా అది మనిషికి ఒక బాధగా కన్నీరుగా ఒక తీరని పూడ్చలేని లోటుగా మారిపోతూ ఉంటుంది మరణం. ఇది ఒక వాస్తవం. ఈ రియాలిటీని ఫ్యాక్ట్ని ప్రియులారా అంగీకరించటం తప్ప మనం నిరాకరించలేం. ప్రైజ్ ది లార్డ్. హల్లెలూయా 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 హల్లెలూయా. రెండోది ప్రియులారా, మరణము రెండు రకాలుగా రావచ్చు. ఒకటి ఇంగ్లీష్లో న్యాచురల్ డెత్ అంటారు, రెండవది అన్నాచురల్ డెత్ అంటారు. న్యాచురల్ డెత్ అంటే సాధారణమైనటువంటి ఒక మరణం. ఏంటి సాధారణమైనటువంటి మరణం? నీకు ఏదో ఒక జబ్బు పడి, ఏదో ఒక రోగం వచ్చి, ఏదో ఒక వ్యాధి వలన మెల్లిగా ఒక వ్యక్తి మరణానికి దగ్గర పడటం, లేదా నీ ముసలి వయసు వచ్చినప్పుడు ఏదో ఒక జబ్బు వలన, ఏదో ఒక కారణం వలన గ్రాడ్యువలీ ఒక వ్యక్తి మెల్లిమెల్లగా మరణానికి దగ్గర అవటం, దీన్ని న్యాచురల్ డెత్ అంటారు. ఎందుకంటే చనిపోవటానికి ఏదో ఒక కారణం కావాలి. అది క్యాన్సర్ కావచ్చు, నీకు హార్ట్ అటాక్ కావచ్చు, నీకు వేరే ఏదో ఒక ఫిజికల్ శారీరకమైనటువంటి అవయవాలకు ఉన్న కాంప్లికేషన్స్ కావచ్చు. గ్రాడ్యువలీ నీకు తెలుసు ఇది మరణానికి దారితీస్తుంది, ఈ వ్యక్తి చనిపోవడానికి సిద్ధపడుతున్నాడు. రెండో మరణం ఏంటి ప్రియులారా? అన్నాచురల్ డెత్ అంటారు, అంటే అసాధారణమైన మరణం అంటారు. అంటే అకస్మాత్తుగా యాక్సిడెంట్ వల్ల చచ్చిపోవటం, లేదా సూయిసైడ్ చేసుకుని ఆత్మహత్య చేసుకుని చచ్చిపోవటం, లేదా ఎవరైనా పగ వలన పగ తీర్చటానికి నిన్ను చంపేయటము, ఇటువంటి ఏదో ఒక కారణం వలన నీకు సమయం లేదు, టైం లేదు, మరణం టక్కన వచ్చేస్తుంది, ఆలోచించే టైం కూడా లేదు, మరణం నిన్ను మృంగేస్తూ ఉంది అన్నమాట. ఇటువంటి సాధారణమైన లేదా అసాధారణమైనటువంటి రెండు మరణాలు, రెండు రకాలుగా ఒక వ్యక్తికి మరణం ప్రాప్తించు అవకాశం ఉంది. ఇవి టక్కన చనిపోతే ఫైన్, కథం అయిపోయింది ఒక నిమిషం, లేదా ఒక 5 మినిట్స్ 10 మినిట్స్లో కథం అయిపోయింది. కానీ ఏ వ్యక్తి అయితే మరణానికి ముందు కొద్దిగా టైం ఉంటుందో ఆ వ్యక్తులు సాధారణంగా 3 రకాల ఆలోచనలో పడతారు. అంటే తన మరణం దగ్గరికి వస్తుంది, నీ టైం అయిపోతుంది అని ఒక వ్యక్తికి తెలిసినప్పుడు బిడ్డలారా 3 రకాల ఆలోచనలు ఒక మనిషిని వేధిస్తూ ఉంటాయి. ఎందుకంటే నేను చాలామందికి యూనో డెత్ కౌన్సిలింగ్ ఇచ్చాను, ఎస్పెషలీ గురువులుగా అనాయింటింగ్ ఆఫ్ ద సిక్ అంటాం మనం. అంటే చనిపోతున్న ఒక వ్యక్తికి, మరణానికి సిద్ధపడుతున్న వ్యక్తికి పాప సంగీతమైన సాంఖ్యాన్ని ఇవ్వటానికి, ఆ వ్యక్తి కోసం ప్రార్థన చేయటానికి, తైలముతో అభిషేకించటానికి, దివ్య సప్రసాదం ఇవ్వటానికి మన కత్తోలిక శీర్షబలు 7 సాంఖ్యాలు ఉన్నాయి. ఆ 7 సాంఖ్యాలు లాస్ట్ అనాయింటింగ్ ఆఫ్ ద సిక్ అని అంటారు. దీనికోసం వెళ్ళాను. అప్పుడు నాకు తెలిసినటువంటి నా అనుభవం నుంచి మీతో ఈ మాటను పంచుకుంటున్నాను. ఒకటండి ప్రియులారా, ఒక వ్యక్తికి మరణం దగ్గరికి వస్తూ ఉండగా
ఆ వ్యక్తి చాలా ఆలోచనలో పడిపోతారు. ఏంటి ఆలోచన అంటే ఒక సినిమా లాగా ఒక సీరియల్ లాగా నీ గతకాల సంకటలన్నీ నీకు గుర్తుకొస్తాయి. రెండు వస్తాయి, ఏంటి పాజిటివ్ అండ్ నెగటివ్. నీవు జీవించినటువంటి జీవిత కాలమంతా నువ్వు చేసిన మంచిది గాని చెడు గాని రెండు నీకు గుర్తుకొస్తాయి. ఇవి అన్ని గుర్తుకొస్తూ మనసులో ఇలా తిరుగుతూ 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 ఉన్నప్పుడులారా అటువంటి వాళ్ళకి నిద్ర తక్కువ, నిద్ర రాదు. నేను గమనించాను ఈ విషయం. అందరి ఇంట్లో ఉన్నవాళ్ళు హాయిగా చక్కగా గొరకలు పెట్టి పడుకుంటూ ఉంటే ఈ మరణాన్ని ఫేస్ చేయబోతున్న వ్యక్తి రాత్రి నిద్ర రాక అటు దొరిలి ఇటు దొరిలి ఎటు చూసినా కళ్ళు మూసినా ఈ సినిమా నడుస్తూనే ఉంటుంది మనసులో. ఏంటిది, గతకాలములో చేసినటువంటి అన్నీ. మంచిదైతే ఫైన్, నో ప్రాబ్లం, సంతోషంగా ఉండవచ్చు. కానీ ప్రియులారా, ఎక్కువగా ఒక వ్యక్తిని వేధించినటువంటి ఆలోచన ఏంటంటే చేసిన చెడు పనులే, చేసినటువంటి చెడు కార్యాలు, చేసిన చెడు పనులు మరణం దగ్గరికి వస్తూ ఉండగా ఒక వ్యక్తిని వేధిస్తూ ఉంది అన్నమాట. ఇది ఒకటి. రెండోది ఏంటి ప్రియులారా, నేను చనిపోయిన తర్వాత నా భార్య, నా భర్త, నా అమ్మ, మా నాన్న, నా పిల్లలు, నాకు ప్రియమైన వారు, వీళ్ళని గురించినటువంటి ఆలోచన ఒక మనసు ఒక వ్యక్తిని నిద్ర లేకుండా చేస్తుంది. నా తర్వాత, నేను కళ్ళు మూసిన తర్వాత, అంటే ఫస్ట్ ఆఫ్ ఆల్ వీళ్ళని ఎలా వదిలిపెట్టి వెళ్ళిపోవాలి, వీళ్ళని ఎలా వదిలిపెట్టి వెళ్ళిపోవాలి, నేను వెళ్ళిపోతే ఇంకా వీళ్ళకి ఎవరున్నారు, అది ఒకవైపు. రెండోది ఏంటి ప్రియులారా, మనిషి దేనికోసం బతుకుతారు, చాలామంది ఆస్తి సంపాదించటానికి, ఆస్తి కూడబెట్టుకోవటానికి, ధనము సంపాదించటానికి, ప్రాపంచిక సంబంధమైనటువంటి ఆస్తిపాస్తుల కోసం తాపత్రయపడుతూ సంపాదిస్తారు. ఈ సంపాదన అన్నీ నేను చనిపోయిన తర్వాత ఎవరిది? ఒక ఉదాహరణ చెప్తానంటారా, నాకు ఒక 10 కోట్ల బ్యాంకులో ఉందనుకోండి, ఒక 10 కోట్ల బ్యాంకులో ఉంటే నేను చచ్చిపోతున్నా అన్నప్పుడు నెక్స్ట్ ఈ 10 కోట్లు ఏమవుతుంది ప్రభువా అనేటువంటి ఒక ఆవేదన ఒక మనిషికి మనసులకు వస్తాయి. ఒకటి, రక్త సంబంధములు వదిలిపెట్టిపోవటం బాధ, వాళ్ళకేమవుతుందో అనే బాధ. మరొక వైపు, నేను ఇన్నాళ్ళు కష్టపడి సంపాదించిన ఆస్తి, నేను కట్టుకున్న ఇల్లు, నేను కొనుక్కున్న వాహనము, నేను చెమటోర్చి సంపాదించిన ఈ డబ్బు, ఇదన్నీ నా నుంచి పోతున్నాయే, నేను దాన్ని కాపాడలేనే అనేటువంటి ఒక ఆలోచన ఒక వ్యక్తి మనస్సును చాలా వేధిస్తూ ఉంటాయి. మూడోదంటే ప్రియపిల్లారా, ఈ ప్రపంచంలో ఎవరు ఆన్సర్ ఇవ్వలేనటువంటి ఒక ప్రశ్న, ఒక శూన్యత మనసులో మిగిలిపోతుంది. అదేంటంటే, నీ మరణానంతరం ఎక్కడికి? రోమన్ కత్తోలిక శ్రీసభ సత్యోపదేశం ప్రకారము ఒక వ్యక్తి చనిపోతే ఆ వ్యక్తికి 3 లక్ష్యాలు ఉన్నాయి, 3 మార్గాలు ఉన్నాయి. ఒకటి, నీకు పరలోకం. రెండోది, నీకు నరకం. మూడవది, ఉద్ధరించు స్థలము. రోమన్ కత్తోలిక సంఘములు, ఆర్సిఎం సంఘములు మాత్రమే ఈ 3 విశ్వాసాలు మనకున్నాయి, పరలోకం, నరకం, ఉద్ధరించు స్థలం. కత్తోలిక ఇతర సంఘాలకి ఈ ఉద్ధరించు స్థలం అనేటువంటి ఒక స్థలం లేదు. నేను 2 వారాల క్రితము ఉద్ధరించు స్థలము ఉంది, పర్గట్రీ ఉంది అనేటువంటి 2 టాక్స్ ఇచ్చాను. చాలామంది ఆ టాక్ని విని
ప్రొటెస్టెంట్స్ కూడా కత్తోలిక ఇతర సంఘాలు కూడా స్వామి మీరు చెప్పింది కరెక్టే స్వామి ఉద్ధరణ స్థలము ఉంది అని నమ్మకానికి వచ్చారు నాకు మెసేజ్ పెట్టారు సంతోషం అదను నిరాకరించలేదు అయితే ఒక వ్యక్తి మరణాన్ని ఎదురు చూస్తూ ఉండగా మరణానికి దగ్గర పడుతూ ఉండగా నీ ముందు మూడు క్వశ్చన్స్ వస్తాయి నీవు కళ్ళు మూసిన తర్వాత దేవదూతలు నిన్ను పరలోకానికి తీసుకెళ్తారా లేదా సైతాను దూతలు వచ్చి నిన్ను నరకానికి లాక్కుంటూ తీసుకెళ్తారా లేదా నీవు ఉద్ధరణ స్థలములో నీవు చేసిన పాపానికి ప్రాయశ్చిత్త క్రియలు చేయటానికి ఆ స్థలములో పీడింపబడుతూ ఉంటారా నీకు మరణం దగ్గరికి వచ్చినప్పుడు తలవదు నీ గమ్యం ఎక్కడికి ఇది ఒక మనిషిని రాత్రి నిద్రపోనియకుండా డిస్టర్బ్ చేస్తుంటాయి ఈ మూడు క్వశ్చన్స్ అనేక మంది ప్రియులారా ఈ టైములో డిప్రెషన్ కి వెళ్ళిపోతారు ఆశలు కోల్పోతారు ఎందుకంటే ఎవరు నీ దగ్గరికి వచ్చి కూర్చొని ఏం చెప్పినా ఎంత కౌన్సిలింగ్ ఇచ్చినా అది నీ మనసుకు ఒక కన్విక్షన్ గా వెళ్ళిపోయే క్వశ్చన్స్ కాదు ఇవి కానీ ఇది వాస్తవమే మరణం దగ్గరికి వచ్చినప్పుడు ఒక వ్యక్తి ఎదురు చూస్తున్నటువంటి ఈ మూడు కార్యాలు ప్రశ్నలు ప్రైజ్ ది లార్డ్ చెప్పండి దేవవర ప్రసాదము చేత స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే మీ గర్భఫలముకు యేసు ఆశీర్వదింపబడిన వారగునే పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత పాపాత్ముడు మా కొరకు ఎప్పుడునో మా మరణ సమయమందునో ప్రార్థించండి ఆమేన్ ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 నాలుగు అంశం ఏంటి ప్రియులారా మరణాన్ని మనం మూడు భాగాలుగా చేసుకోవచ్చు ఏంటి మూడు భాగాలంటే మరణానికి ఉన్నటువంటి మూడు అంశాలు ఏంటి ప్రియులారా ఒకటి స్పిరిచువల్ డెత్ రెండవది ఫిజికల్ డెత్ మూడవది ఎటర్నల్ డెత్ అంటారు స్పిరిచువల్ డెత్ అంటే ఆధ్యాత్మికమైనటువంటి మరణము ఫిజికల్ డెత్ అంటే శారీరక మరణము ఎటర్నల్ డెత్ అంటే శాశ్వతమైనటువంటి మరణం ఇదేంటి ఈ మూడు నాకు వస్తాయా ప్రియులారా ఇది మూడు వచ్చే అవకాశాలు ఉన్నాయి నీకు వస్తది లేదా వస్తాయి అని నేను చెప్పట్లా అది నీ క్రియలను బట్టి ఉంటుంది నీ జీవితాన్ని బట్టి ఉంటుంది నీవు జీవించినటువంటి ఈ జీవిత విధానం బట్టి ఉంటుంది ఈ మూడు నీకు ఏం వస్తాయో ఒక్కొక్క మాట ఈ మూడు గురించి చెప్తాను ఏంటి ఈ స్పిరిచువల్ డెత్ అంటే ఆధ్యాత్మిక మరణం అంటే ప్రియులారా నీవు ఫిజికల్లీ బతుకే ఉన్నావు చచ్చిపోలేదు అంటే శరీరములో అవయవాలు పని చేస్తూ ఉన్నాయి ఫిజికల్లీ నువ్వు బతుకే ఉన్నావు చచ్చిపోలేదు కానీ ఇది ఎలాంటి మరణం అంటే ఆధ్యాత్మికంగా దేవుని నుంచి దూరమై పాపానికి చనిపోయినటువంటి ఒక వ్యక్తి అంటే ఒక జంతువులాగా పశువులాగా తిని త్రాగి తిరుగుతారు కానీ దేవుడు మనిషికి ఇచ్చినటువంటి శ్రేష్టమైనటువంటి అంశమే ద స్పిరిచువాలిటీ దేవుడిచ్చిన ఒక ఆత్మ ప్రతి ఒక్క మనిషిలో ఉంది దేవుడి నుంచి దూరమై నీవు పాపానికి బానిసలుగా జీవిస్తూ ఉండగా పాపము యొక్క వేదన మరణం కాబట్టి ఫిజికలీ శారీరకంగా బ్రతుకే ఉన్నప్పటికీ ఆధ్యాత్మిక దేవుడి నుంచి దూరమై ఒక ఆధ్యాత్మిక మరణానికి నువ్వు గురివై జీవిస్తూ ఉంటావు అలాంటి మనుషులు నాకు తెలుసు నేను బైబిల్ నుంచి పిల్లరా ఒక ఉదాహరణ మాత్రం తీసుకొస్తాం ఎఫెసీయుల రాసిన పత్రిక తీసుకుంటామా రెండవ అధ్యాయము ఒకటో వచనం తీసుకుందాం ఎఫెసీయుల రాసిన పత్రిక రెండవ అధ్యాయము ఒకటో వచనం మీ అవేదితే వలన
పాపముల వలన గతమున మీరు ఆధ్యాత్మికంగా మృతులైతిరి. ఆధ్యాత్మికంగా పాపం వలన మీరు మృతులైతిరి. See, you were dead through the trespasses of your sins. పాపం ముట్టకట్టుకుండా జీవిస్తే నువ్వు దేవుని ప్రసన్నత లేకుండా చచ్చిపోతావు, దేవుని సన్నిధి లేకుండా చచ్చిపోతావు, మూర్ఖుడుగా చచ్చిపోతావు. ఇంగ్లీష్లో స్టూపిడ్ అనే ఒక పదం ఉంది, స్టూపిడ్గా చచ్చిపోతావు. ఇది నీవు చచ్చిపోయే ఒక పాసిబిలిటీ, ఒక సాధ్యత అన్నమాట. రెండోది ప్రియబిళ్ళారా, ఫిజికల్ డెత్, శారీరక మరణం. అదేంటంటే నీ శరీరము నుండి నీ జీవము, నీ ఆత్మ వెళ్ళిపోతుంది, నీ శరీరం నిశ్చలమవుతూ ఉంటుంది, శవంగా మారుతూ ఉంటుంది, చల్లబడిపోతుంది, పురుగుబట్టి కుళ్ళి కుషించిపోతుంది, మట్టిలో కలిసిపోతుంది. కానీ ఆ జీవం వెళ్ళిపోతుంది, ఆ ఆత్మ వెళ్ళిపోతూ ఉంటుంది, ఇది ఫిజికల్ డెత్. అది అందరికీ ఒకరోజు వస్తుంది. బైబిల్ నుంచి కేవలం ఒక్క అంశం మాత్రం మనం చదువుతాం పట్లారా, ఎఫెసు రాసిన పత్రిక 3వ అధ్యాయం తీసుకుంటామా, 16వ వచనములో మనం చదివితే అక్కడ పౌలు గారు ఒక మాట అంటున్నాడు. ఎఫెసీ 3:16, మీరు అంతరంగిక స్థిరత్వమును పొందుటకై ఆయన మహిమైశ్వర్యము నుండి మీకు ఆయన ఆత్మ ద్వారా శక్తిని ప్రసాదించమని దేవుని ఆర్జించుచున్నాను. ప్రైజ్ ది లార్డ్, హల్లెలూయా, హల్లెలూయా. శరీరం వదిలిపెట్టి ఆత్మ వెళ్ళిపోయినప్పుడు పొలగరం అంటున్నారు, నీకు ఆ ఆత్మకు ఒక నిత్యత, ఆత్మకు ప్రశాంతత, దేవుని ప్రసన్నత కలిగి ఉండాలి అని ప్రార్థిస్తూ ఉన్నాను. ఈ బాడీ ప్రియులారా, అది 30 కానీ 60 కానీ 80 కానీ 100 కిలో కానీ ఒక శవంలాగా ఇలా పడిపోతుంది, అంతే. చచ్చిపోయి 2-3 గంటల తర్వాత ఒక కర్రలాగా మారుతుంది ఈ బాడీ, ఒక రాయిలాగా మారుతుంటుంది బాడీ. ఇంకా కొన్ని గంటల తర్వాత దుర్వాసన కొట్టుకుంటుంది బాడీ. మట్టి నుండి వచ్చిన ఈ శరీరము మట్టిలోనే కలవాలి, స్వామిని ఇచ్చిన ఈ ఆత్మ తిరిగిని చెందకు చేరాలి. ఇది ఆ వాస్తవం. మూడదండి ప్రియపడారా, శాశ్వతమైనటువంటి మరణం, నిత్య మరణం అంటారు, ఇటర్నల్ డెత్. ఈ ఇటర్నల్ డెత్ అంటే ప్రియపడారా, మరణానంతరము. నేను నిన్న ఈ మాట అన్నాను, అదేంటంటే యేసు క్రీస్తు న్యాయసింహాసన ముందు మనమందరము ఒకరోజు నిలబడాలి. వారి వారు చేసినటువంటి పనులను బట్టి, వారి వారి అర్హతలను బట్టి, మంచిది కానీ చెడ్డది కానీ చేసిన ప్రతి ఒక్క పనికి ప్రియులారా, దేవుడు మనకు ప్రతిఫలం ఇచ్చే ఒక రోజు రాబోతుంది అన్నమాట. ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఈ యేసుక్రీస్తు యొక్క తుది తీర్పు సమయంలో మరణకరమైనటువంటి పాపములు చేస్తున్న వారికి, అంటే ఘోరమైన పాపమునకు గురి అయిన వారు, వాక్యం పలుకుతుందంటే ప్రియులారా, 2 రకాల కార్యాలు, 1 దేవుణ్ణి ఎరుగని వారికి, 2 రక్షణ సువార్త అయినటువంటి బైబిల్ సందేశాన్ని ఆలకింపని వారికి నిత్య మరణం. అంటే నువ్వు ఎప్పుడు ఎన్నడూ దేవుని సన్నిధికి రాకుండా,
దేవుని సన్నిధి నుంచి దూరమై కేవలము సైతానికి సైతాను సంతతులకి నిత్య నరకానికి బైబిల్లో ఏం వాక్కు ఉందంటే అగ్ని చెరువు అని ఉంటుంది అగ్ని చెరువు అటువంటి ఆ చెరువులోకి ఎక్కడైతే పురుగు ఆగదు అగ్ని ఆరదు అనే వాక్యం బైబిల్లో ఉంటుంది పురుగు చావని అగ్ని ఆరని ఒక అగ్ని చెరువులోకి నిత్య మరణానికి నిత్య వినాశనానికి అంతిమ తుది తీర్పు తర్వాత దేవుడు నిన్ను సైతానికి సైతన దూతలకి నిత్య వినాశనానికి నిన్ను వదిలేస్తారు ఇది బైబిల్లో ఉన్నటువంటి ప్రియులారా ఒక వాస్తవం అన్నమాట ప్రైజ్ ది లార్డ్ హల్లెలూయా హల్లెలూయా తీసుకుందాం మత్తయి సువార్త తీసుకుందామా 10వ అధ్యాయం 28వ వచనం మత్తయి సువార్త 10వ అధ్యాయము 28వ వచనములో ప్రియులారా మనకి ఈ సత్యము వాక్యం మనకి సెలవిస్తూ ఉంటుంది విందామా ఒకసారి శరీరమును మాత్రమే నాశనం చేయగలిగి ఆత్మను నాశనం చేయలేని వారికి భయపడకుడు ఆత్మను శరీరమును కూడా నరక కూపమున నాశనం చేయగల వారికి భయపడుడు ప్రైజ్ ది లార్డ్ శరీరాన్ని ఆత్మని రెండింటిని కూడా నరక కోపలోనికి పడవేయటానికి తోసివేయటానికి అధికారం కలిగిన వాడు ఒకడు ఉన్నాడు ఆయనే ఆ తుది తీర్పరి అయినటువంటి యేసుక్రీస్తు ఇది నిత్య మరణానికి ఒక వ్యక్తి గురినటువంటి మూడో మరణం ప్రియ సహోదరి ప్రియ సహోదరులారా అందువలన నీవు ఈ మూడు మరణానికి ఈ మూడు మరణాలలో ఏ మరణానికి గురి అవుతావో నీ తుది సంగతి ఏంటో ఈరోజు నీవు జీవిస్తున్న జీవితాన్ని బట్టి ఉంటుంది నీవు చేపట్టి జీవిస్తున్న జీవితాన్ని బట్టి ఉంటుంది ఈ మూడిటిలో ఏ మరణానికి నువ్వు గురి అవుతావా ఎందుకంటే ఒక్కొక్కరి క్రియలను బట్టి ఉంటుంది ఈ మూడు విధులు నిర్ణయించబడతాయి ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 చెప్పండి దేవవర ప్రసాదము చేత నిన్న మరియమ్మ వందనము ఏలిన వారు మీతో ఉన్నారు స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే మీ గర్భఫలముకు చేసు ఆశీర్వదింపబడిన వారగునే పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత పాపాత్ములమైన మా కొరకు ప్రియ సహోదరి ప్రియ సహోదరా నేను ఇప్పుడు చెప్పినటువంటి ఇన్ని వాస్తవాలు నువ్వు నేను ఒకరోజు మనం ఫేస్ చేయాల్సిందే అందువలన మనం ఎలా ఈ వాస్తవాన్ని ఫేస్ చేయడానికి సిద్ధపడతామో ఎలా తయారవుతామో అంతవరకు ఈ మరణం ఈజీగా ఉంది ఒక చిన్న ఉదాహరణ చెప్తాను ప్రియులారా పరీక్ష అంటే ఎవరికి భయం ఈ రోజుల్లో తల్లిదండ్రులకు కూడా భయమే టీచర్లకు కూడా భయమే స్టూడెంట్స్ కూడా భయమే అందరికీ భయమే పాతకాలంలో అట్లా లేదు ఈ రోజుల్లో పరీక్ష అంటే స్టూడెంట్స్ కంటే తల్లిదండ్రులకు భయం నేను ఈరోజు ఒక వీడియో చూశా ఒక ఫోటో అదేంటంటే ఆన్లైన్ క్లాసెస్ అని ఒక హెడ్డింగ్ ఉంది ఆన్లైన్ క్లాస్ అంట ఏంటి ఆన్లైన్ క్లాసు ఒక తల్లి కూర్చొని నోట్ రాస్తుంది బాబు ఒడిలో మంచిగా గొరక్కలు పట్టి పడుకున్నాడు కంప్యూటర్ ఆన్లో ఉంది ఇది ఆన్లైన్ క్లాస్ ప్రస్తుతం హల్లెలూయా హల్లెలూయా ఆన్లైన్ క్లాస్ నడుస్తుంది కంప్యూటర్లో పాపం అమ్మ కూర్చొని నోట్ రాస్తుంది వీడే చేస్తున్నాడు పడుకున్నాడు హాయిగా ఒడిలో ఇదే ఆన్లైన్ క్లాసెస్ అందుకే అన్నా ఈ రోజుల్లో పిల్లలకి పరీక్ష తల్లిదండ్రులకి గుండె దడ దడ కొట్టుకుంటుంది టీచర్లకు కూడా కొట్టుకుంటుంది పిల్లలు బిందాస్ బిందాస్ పరీక్షలు వస్తాయి పోతాయి ప్రియులారా గమనించండి మేము చదువుకున్నప్పుడు మా కాలంలో టీచర్లకు ఏం భయం లేదు తల్లిదండ్రులకు అంత కూడా లేదు మాకే టెన్షన్ మాకే భయం ఎందుకు ప్రిపేర్ కాకపోతే చదువు కాకపోతే ఈ ఆన్సర్స్ రాకపోతే హోంవర్క్ చేయకపోతే భయం
కానీ ఎవరైతే అన్ని హోంవర్క్స్ కరెక్ట్ గా చేశారో మంచిగా లెసన్స్ నేర్చుకున్నారో పరీక్ష రాయడానికి ప్రిపేర్ అయ్యారో వాడికి టెన్షన్ లేదు రేపు రాయాలా రాస్తా ఇప్పుడు రాయమంటారా ఇప్పుడు రాస్తా నో ప్రాబ్లం అంటే పరీక్షని ఫేస్ చేయడానికి ఇంటర్వ్యూని ఫేస్ చేయడానికి ఎవరైతే సిద్ధంగా ఉన్నాడో తయారై ఉన్నాడో వాడికి భయం అక్కర్లేదండి ఎవడైతే ప్రిపేర్ కాలేదో తయారు కాలేదో వాళ్ళకి భయం మరణం కూడా ఇలా ఉంది మరణానికి ఎవరైతే సిద్ధపడతారో వాళ్ళకి మరణం అంటే భయం అక్కర్లేదు మరణానికి ఎవడైతే సిద్ధం కాలేదో ఐ యామ్ నాట్ రెడీ మై గాడ్ నీవు రెడీ కాకపోతే మరణం అంత భయానకమైనది రెడీ అయితే ఇదంతా భయపడే ఒక వస్తువు కాదు నువ్వు ఎలా తయారవుతావో దాన్ని బట్టి ఉంది నీకు ప్రాణం ఇచ్చినటువంటి నిన్ను బతికించిన దేవుని దగ్గరికి వెళ్ళడానికి నువ్వు సిద్ధంగా ఉన్నావా దట్స్ ఇట్ ద క్వశ్చన్ అందుకే ప్రియులారా ఎంత చక్క వాక్యం పలుకుతుందంటే ప్రియులారా పరిమళ తైలం కంటే నీ మంచి పేరు మేలన్నారు వాక్యం ఇది ఒకసారి మనం విందాం చాలా బాగుంది పిల్లారా ఉపదేశకుడు గ్రంథం 7వ అధ్యాయము 1-2 వచనములు బుక్ ఆఫ్ ఎక్లేసియాస్టిస్ చాప్టర్ 7 వర్స్ 1 అండ్ 2 ఉపదేశకుడు గ్రంథములో 7వ అధ్యాయము 1-2 వచన వాక్యం పలుకుతూ ఉంటుంది నీకు నీవు మేలైనటువంటి పరిమళ తైలం పూసి సెండు కొట్టి అత్తర పూసి తిరగటం కంటే అది పూస్తే ఏమవుతుందండి ఒకరోజు ఉదయం కొట్టావనుకో సాయంకాలం గత్తం గాలికి మొత్తం ఎగిరిపోతాయి లేదా అదంతా మేలైనటువంటి ఇంపోర్టెడ్ ఫారెన్ పర్ఫ్యూమ్ అయితే బట్టలు ఉతికే వరకు అంతే కత్తం కానీ వాక్యం పలుకుతుంది ఈ పరిమళ తైలం కంటే డబ్బులు పెట్టి కొనుక్కున్నటువంటి ఈ తైలం కంటే ఈ సెంట్ కంటే ఒక వ్యక్తికి మంచి పేరు ఉంటే అది మేలుని వాక్యం పలుకుతుంది వింటామా ఇలువగల సుగంధ తైలముల కంటే విలువగల సుగంధ తైలము కంటే మంచి పేరు మెరుగు మంచి పేరు మేలు పుట్టిన రోజు కంటే గిట్టిన రోజు విలువైనది చనిపోయే రోజు విలువైనదంట అంటే పుట్టినరోజు జరుపుకున్న ఒక వ్యక్తి ఇంటికి వెళ్ళటం కంటే చనిపోయే వాడికి ఇంటికి వెళ్ళటం మేలంటున్నాడు పుట్టినరోజు జరిగిన ఇంటికి వెళ్తే ఏమవుతుంది అక్కడ తినటం త్రాగటం మంత కొట్టడం పెగ్గులు కొట్టడం తిరగటమే అంతే చనిపోయేవాడి ఇంటికి వెళ్తే ప్రియపిల్ల ఏమో తెలుసా అది నీకు ఒక పాఠం చూపిస్తూ ఉంటుంది ఒక లెసన్ నేర్పిస్తూ ఉంటుంది నేను పెంతెకొస్తు పండుగ రోజు పట్ల చెప్పాం కదా మా టీంలో ఒక అబ్బాయి చనిపోతే నేను అబ్బాయి ఇంటికి వెళ్ళాను పెంతెకొస్తు రోజు పండగ చేయాల్సిన రోజే ఎందుకు 9 రోజులు నవదిన నొవేనా ప్రార్థనలు అన్ని చేసి ఆత్మాభిషేకం కోసం ప్రిపేర్ అవుతున్న ఒక రోజు పెంతెకొస్తు పండుగ రోజు ఆ రోజే అబ్బాయి చచ్చిపోయాడు ప్రియులరా నాకు ఏం బాధ కలిగింది తెలుసా ఈ తల్లి చచ్చిపోయిన తర్వాత కర్రలాగా రాయిలాగా చలనము లేకుండా పడుకున్నటువంటి ఆ డెడ్ బాడీని కౌకలిస్తూ నానా లేవ్ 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 అని చెప్పి పిలుస్తూ ఉంటే ఆ బోడి అటు ఇటు కదులుతుంది అంతే తప్ప మై గాడ్ ఆ సీన్ చూడలేం ఎందుకు చనిపోయేవాడు ఇంటికి వెళ్ళటం మేలు పుట్టినరోజు జరుపుకున్నటువంటి పండగలు కానీ పార్టీలు చేసుకున్న ఇంటికి వెళ్ళటం కంటే చనిపోయేవాడు ఇంటికి వెళ్ళటం మేలు ఎందుకని ప్రియులారా ఒకరోజు నువ్వు కూడా ఇలా పడుకుంటావు చలనము లేకుండా జీవం లేకుండా చల్లబడిపోయినటువంటి బాడీగా అది నీకు కూడా జరగబోతుంది అని ఒక వాస్తవాన్ని ఆ మరణించిన వ్యక్తి ఇంటికి వెళ్తే అది నీకు నేర్పిస్తూ ఉంది
అక్కడ కొంతమంది కూర్చొని ఏడుస్తూ ఉంటారు. నీవు చనిపోయేటప్పుడు ఏడవటానికి ఎవరైనా ఉంటారా? లేదో నీకు తెలియదు. గౌరవ మర్యాదతో నీ బోడిని స్నానం చేయించి చక్కగా ఒక శవపెట్టెలో పడుకోబెట్టి అది మోసుకొని పోయి ఒక గురువులు కాని దేవుని సేవకులు కాని ప్రార్థన చేసి ఆశీర్వదించి ఆ బాడీని సమాధి చేసే ఒక గొప్ప సౌభాగ్యం నీకు వస్తదా లేదా అని కూడా మనకు తెలియదు. ఇప్పుడు యూరోప్లో అమెరికాలో కరోనా వచ్చింది కదా పిల్లారా, ఎలా సమాధులు జరిగాయి? ఫాదర్లు వచ్చారా? పూజ చేశారా? ఏడవటానికి ఎవరైనా ఉన్నారా? డెడ్ బాడీ మోసుకొని పోవడానికి ఎవరైనా ఉన్నారా? ఎవరు లేరే. ఒక జంతు చనిపోయినట్లు ఒక ప్లాస్టిక్ కవర్లో నిన్ను చుట్టి తలకి మెడకి ఒక కట్టుగట్టి కాలు ఒక కట్టుగట్టి మున్సిపాలిటీ ట్రక్లో మిలిటరీ ట్రక్లో కూరగాయలాగా వేస్ట్ లాగా బోర్డు తీసుకొని పోయి ఒక పెద్ద గుంత తీసి ప్రియులారా హైడ్రాలిక్ ట్రక్ ఆ ట్రైలర్లో లేపగానే బోర్డులన్నీ ఇలా ఇలా పోతూనే ఉన్నాయి గుంతలోకి. మామూలైతే ఒక వ్యక్తి చనిపోతే ప్రియులారా చక్కగా స్నానం చేయించి మంచి బట్టలు తొడిగించి పూలమాలతో అలంకరించి నీ చుట్టూ బంధువుల చుట్టాల కూర్చొని ఏడ్చి నీ కోసం ప్రేయర్ చేసి గురువులు వచ్చి ఆశీర్వదించి గౌరవ మర్యాదతో పాటలు పాడుకొండు సంఘం నిన్ను మోసుకొండు గుడికి తీసుకెళ్ళి పరిశుద్ధ బలిపూజ అర్పించి అక్కడి నుంచి తీసుకొని పోయి నీ బోడి అటు ఇటు కదలకుండా కింద మీద రాకుండా ఎంత గౌరవంతో మర్యాదతో తాడుగట్టి ఆరడి మట్టిలోకి మెల్లగా దించి పూలమాలతోనూ చక్కగా స్లాబ్ పెట్టి నిన్ను సమాధి చేస్తారే. ఒక సునామీ వచ్చి చచ్చిపోతే, కరోనా చచ్చిపోతే, యాక్సిడెంట్ డెత్ అయితే ప్రేమలారా ఇదేముండవు, ఇదేముండవు. ఈ కరోనా వల్ల చచ్చిపోయినటువంటి కొంతమందిని సమాధి చేస్తున్నటువంటి చూసాం ప్రియులారా, జేసీబీ హిటాచి నిన్న సమాధి చేసేది గురువులు ఫాదర్లేం కాదు. బేకరీలో కేకులు కోసి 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 ఎలా చక్కగా లైన్ లైన్లో ప్యాక్ చేస్తారో అలాగే జేసీబీలో బోర్డు తీసుకొచ్చి పెట్టనిలా చక్కగా సరిచేస్తూ ఉన్నాడు ఒక మనిషి, ఒక డ్రైవర్ అక్కడ కూర్చొని. చచ్చిపోయి వాడు ఇంటికి వెళ్తే, చచ్చిపోయి ఒక అంటే ఒక వ్యక్తిని సమాధి చేయడానికి పోతే ఈ అన్ని ఆలోచనలు నీకు, నీవు రేపు బాగుంటాలని నువ్వు మంచిగా జీవించాలని నాకు కూడా ఈ ఒక మరణం రాబోతుంది అని ఈ మరణం నాకు తప్పదనేటువంటి కొన్ని జీవిత రహస్యాలు, కొన్ని జీవిత పాఠాలు, కొన్ని ముఖ్యమైనటువంటి అంశాలు నీకు నేర్పిస్తూ ఉంటుంది. అందుకే వాక్యం పలుకుతూ ఉంటుంది, బర్త్డే జరుపుకున్న వాడి ఇంటికి పోవటం కంటే చనిపోయి వాడి ఇంటికి వెళ్ళటం మేలు. ఈ ప్రపంచంలో మంచి పేరు సంపాదించటం ప్రియులారా, నీవు చనిపోయిన తర్వాత ఎవరికీ కాని వ్యక్తిగా నీవు అలా నాశనమై ఏమీ లేకుండా పోవటం కంటే బెటర్ అని వాక్యం పలుకుతూ ఉంటుంది. ప్రైజ్ ద లార్డ్. హల్లెలూయా, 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 హల్లెలూయా. చెప్పండి, దేవ వర ప్రసాదము చేత వందనము. ఏలిన వారు మీతో ఉన్నారు, స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే, మీ గర్భఫలముకు చేసు ఆశీర్వదింపబడిన వారొకని పరిశుద్ధ మరియమ్మ, సర్వేశ్వరుని యొక్క మాత, పాపాత్మైనడు మా కొరకు
ఎప్పుడునో మా మరణ సమయమందునో ప్రార్థించండి ఆమేన్ ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 ప్రియ సహోదరి ప్రియ సహోదరులారా అలాగే మరణం మనకేం నేర్పిస్తుంది ప్రియ బిడ్డలారా అక్కడ ఏ పార్షియాలిటీ లేదు ఎటువంటి పక్షపాతము లేదు అందరికీ ఆరడుగు మట్టి అందరికీ ఒకేలాంటి శవపెట్టే నీవు ఏ జాతిలో పుట్టినవాడైనా ఏ కులములో పుట్టినవాడైనా నీవు ఏం కలిగి ఉన్నవాడైనా ప్రియులారా ఈ ప్రపంచములో ఎంత మహారాజుగా నువ్వు బతికినా కొంతమంది అంటారు బాండ్ విత్ ద సిల్వర్ స్పూన్ అంటారు ఎక్కడ నోట్లో సిల్వర్ స్పూన్ అంటే అంత అదృష్టవంతుడిగా పుట్టి అదృష్టవంతుడిగా జీవించిన ప్రియులారా మన కి మరణం ఏం నేర్పిస్తుంది ప్రియపిల్లారా నువ్వు చిన్నవాడైనా పెద్దవాడైనా ఏం కలిగి ఉన్నవాడైనా ఏమీ లేకపోయినవాడైనా మరణం అందరికీ ఒకే ట్రీట్మెంట్ ఇస్తుంది ఒకే కొలతతో నిన్ను కొలుస్తుంది మరణం ఒకే ట్రీట్మెంట్ అందరికీ ఆచి చెప్పాలి ప్రియపిల్లారా ఈ ప్రపంచములో నీతియుక్తమైన న్యాయ సంబంధమైన అందరిని ఒకే రీతిగా చూసినట్టు ఒకే ఒక స్థలం సమాధి మాత్రమే సమాధి మాత్రమే వేరే ఎక్కడ చూసినా పక్షవాదాలే డబ్బున్న వాడికి ఒక ట్రీట్మెంట్ డబ్బు లేని వాడికి ఒక ట్రీట్మెంట్ తెల్లగా ఉండే ఒక ట్రీట్మెంట్ నల్లగా ఉండే ఒక ట్రీట్మెంట్ ప్రియులారా చదువుకుండా ఒక ట్రీట్మెంట్ చదువురాని వాడికి ఒక ట్రీట్మెంట్ కూలివాడికి ఒక ట్రీట్మెంట్ కార్ల వచ్చాడికి ఇంకొక ట్రీట్మెంట్ ఈ ప్రపంచములు ఎక్కడ నిలబడిన బిడ్డలారా రకరకాల పక్షపాత రహితమైన పక్షపాతంతో కూడిన ట్రీట్మెంట్స్ ఉన్నాయి కానీ మరణం మాత్రము అందరికీ సేమ్ ట్రీట్మెంట్ ఇస్తుంది అందరు సేమే అందరు సేమ్ అందుకే సమాధి చేయడానికి వెళ్ళాలి మీ ఇంటి పక్కన ఎవరైనా చచ్చిపోతే మీ బంధువులు చుట్టాలు చచ్చిపోతే బిడ్డలారా సాధ్యమైతే వెళ్ళాలి ఆ డెడ్ బాడీని ఒకసారి చూడాలి ఆ ఫాదర్ గారు ఏమేం ప్రార్థన చేస్తున్నారో ఒకసారి వినాలి గాయక బృందం ఏమేం పాటలు పాడుతున్నారో ఆ పాటానికి ఆ పాటకి నా అర్థం ఏంటో ఒకసారి వినాలి కొన్నిసార్లు కొన్ని పాటలు వింటేనే భయం వేస్తుంది ప్రియపిల్లారా మనం ఏం చేస్తామంటే ఇప్పుడు చూడండి మా టీం మెంబర్ అబ్బాయి చచ్చిపోయాడు పందకొస్ పండుగ రోజు ఆ అబ్బాయిని గురించి చాలామందికి తెలుసు ఎందుకు తెలుసా నాతో పాటు చాలా ప్రోగ్రామ్స్కి వచ్చేవాడు నాతో పాటు పాట పాడేవాడు నా కోసం మ్యూజిక్ వాయించేవాడు నా కోసం బండి నడిపించేవాడు నా కోసం రకరకాల పనులు చేసే పెట్టేవాడు ఈ అబ్బాయి క్యాన్సర్ వచ్చింది సరే పందకొస పండుగ చచ్చిపోయేటప్పుడు పిల్లరా 10 మంది 10 రకాలుగా మాట్లాడారు ఏమని అరే చక్కగా ట్రీట్మెంట్ చేయించి ఉండే అబ్బాయి ఇంకా బతికేవాడు కదా ఎందుకంటే క్యాన్సర్ వచ్చి ఎంతో మందికి స్వస్థత కలిగింది ఒక క్వశ్చన్ ఇంకా కొద్ది జాగ్రత్త ఉండి ఉండే అబ్బాయి కనీసం ఇంకొక 10 సంవత్సరాలు బతికేవాడు కదా కొంతమంది మరికొంతమంది కుటుంబ సభ్యులు వీడు సరిగా పట్టించుకోలేదు మంచిగా ట్రీట్మెంట్ ఇప్పియలేదు వారు సరిగా చూసుకుంటే అబ్బాయి బతికేవాడు కదా అని అలా కొంతమంది ఇలా 10 మంది 10 రకాల మాట్లాడతారు కానీ పరిపిల్లారా ఒక విషయం గమనించండి వాక్యం పలుకుతుంది అందరికీ
చనిపోవటానికి ఒక టైం దేవుడే రాసిపెట్టి ఉన్నాడు. ఎన్ని సంవత్సరాలు, ఎన్ని నెలలు, ఎన్ని వారాలు, ఎన్ని గంటలు, ఎన్ని నిమిషాలు కూడా ఖచ్చితంగా దేవుని జీవగ్రంథములు రాయబడి ఉన్నది. కాబట్టి బిడ్డలారా, నీవు ఏం చేసినా ఆ గడియ వస్తే నీవు ఈ ప్రాణం వదిలిపెట్టి పోవాల్సిందే. ఆ హాస్పిటల్కి వెళ్ళి ఉంటే బాగుండేది, ఇంకా బతికేవాడేమో. అమ్మ నాన్న వేరే అలా కుటుంబ సభ్యులు మంచి ట్రీట్మెంట్ ఇప్పించి ఉంటే బతికేవాడేమో. ఈ అబ్బాయి కొద్దిగా జాగ్రత్తగా ఉండి ఉంటే, ఆరోగ్యం కొద్దిగా కేర్ఫుల్గా చూసుకుంటే బతికేవాడేమో. లేదా అక్కడ ఒక డాక్టర్ ఉన్నాడు, ఇక్కడ వేరే ఒక డాక్టర్ ఉన్నాడు, అక్కడికి వెళ్ళి ఉంటే బాగుండేది. ప్రియులారా, ఇలా మనుషులు రకరకాల మాట్లాడవచ్చు, కానీ ఇప్పుడు గమనించండి, దేవుడు నిర్ణయించిన టైం వస్తే నీ ప్రపంచములు ఎక్కడైనా తీసుకెళ్ళు, నీ ప్రాణం ఎవరూ కాపాడలేరు. మీకు తెలుసు, వరల్డ్ ఫేమస్ సింగర్ డాన్సర్ ద పాప్ సింగర్ మైకల్ జాక్సన్, రైట్? మైకల్ జాక్సన్ తెలియని వారి ప్రపంచంలో లేరు. మైకల్ జాక్సన్ కోరిక ఏంటంటే, 150 సంవత్సరాలు నేను బతకాలి, 150 ఇయర్స్ నేను బతకాలి. ఎందుకంటే ఆయనకేం తక్కువ, ఆయన ఆమె తెలవదు ఎలాగైనా కానీ ఆయనని పిలుస్తా. సరే ప్రియులారా, మైకల్ జాక్సన్ 150 సంవత్సరాల బతకాలని కోరుకున్నాడు. ప్రపంచములో కావలసినవి అన్నీ వాడి దగ్గర ఉన్నాయి. అందువలన 25 లోక ప్రశస్తి కలిగినటువంటి పేరు ప్రఖ్యాతి కలిగిన డాక్టర్స్ని తన దగ్గర పెట్టుకున్నారు. 25 వరల్డ్ ఫేమస్ డాక్టర్స్. ఎందుకండి బిడ్డలారా, 150 సంవత్సరాలు బతకాలి. ఈ 25 డాక్టర్స్ ఎందుకు, ఆయన ఏం తినాలి ఏం త్రాగాలి అని టెస్ట్ చేయటానికి, క్యాలరీలు చూడటానికి డాక్టర్లు, ఆయన ఎక్సర్సైజ్ ఎన్ని గంటలు చేయాలి, ఏమేమి చేయాలి, ఏమేమి బాడీ అవయవాలకు ఎక్సర్సైజ్ కావాలి, అది చూసుకోవడానికి కొంతమంది డాక్టర్లు, తల నుండి అది కాల వరకు అన్ని శారీరక అవయవాలకి స్పెషల్ డాక్టర్స్, తన ఇంటి వాతావరణము చూసుకోవటానికి ఒక డాక్టరు, అంటే ఒక్క బ్యాక్టీరియా కానీ ఏది కానీ, మై గాడ్, తన నిద్ర సరిగా ఉంటుందా, తిండి సరిగా ఉంటుందా, కలర్ సరిగా ఉంటుందా, అన్నిటికీ 25 వరల్డ్ ఫేమస్ డాక్టర్స్ని తన దగ్గర లక్షల సాలరీ ఇచ్చి పెట్టుకున్నారండి. ఎందుకంటే ప్రపంచములో ఏం కావాలన్నా ఒక్క చిటికటో సాధించేవాడు మైకల్ జాక్సన్. ప్రియులారా, మైకల్ జాక్సన్ చచ్చిపోయేటప్పుడు వయసు ఎంత? 50 వయసు. 50 55 అంతే, 60 కంప్లీట్ కాలేదే. మైకల్ జాక్సన్ 60 ఇయర్స్ కూడా, 60 కూడా దాటలేదే. నాకు తెలిసేవరకైతే 55 అనుకుంటున్నా సంథింగ్, కానీ ఒకటి మాత్రం ఖచ్చితం, 60 వయసు కూడా దాటలేదు మైకల్ జాక్సన్. అంటే ఒకరోజు తన గుండె ఆగిపోయింది, దట్స్ ఇట్. తన గుండె మెల్లగా ఆగిపోయింది. ఆ గుండెని మళ్ళా పని చేపించడానికి, బతికించడానికి ఈ 60 మంది డాక్టర్లు బాగా ట్రై చేశారే. దేవుడు రాసిపెట్టిన టైం వచ్చింది అంతే. ఈ ఒక విషయం ప్రియులారా, మీరందరూ శ్రద్ధతో వినాలి. చాలామంది కంప్లైంట్ చేస్తూ ఉంటారు, మా అమ్మని సరిగా చూసుకోలేదు, మా డాడీని సరిగా చూసుకోలేదు, మా పిల్లల్ని సరిగా చూసుకోలేదు, నేను ఏదేదో చేసి ఉంటే ఇంకా కొన్ని సంవత్సరాలు బతికేవాళ్ళేమో అని. ప్రియులారా, ప్రాణం నీ చేతిలో లేదు. వాక్యం పలుకుతుంది, దేవుడు రాసి పెట్టిన టైం వస్తే
నువ్వు ఏం చేసినా ఒక్క నిమిషం కూడా నువ్వు పొడిగించలేవు నీ జీవితాన్ని. దేవుడు నిర్ణయించిన టైం వస్తే ఆయన తీసుకెళ్తాడు. ప్రైజ్ ది లార్డ్. హల్లెలూయా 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 హల్లెలూయా. ప్రియ సహోదరి ప్రియ సహోదరులారా, మనిషి ఈ జీవితము ఒక ఆవిరిలాగా మెల్లగా ఇలా పైకి లేచిపోతుంటే అది చూస్తూ నిలబడతాం తప్ప ప్రియులారా మనము ఏం చేయలేము. మా అమ్మ చచ్చిపోయేటప్పుడు నేను ఆ అమ్మ దగ్గర ఉన్నా, నా కళ్ళ ముందే నిద్రపోతున్నట్లు ఆమె పిలుస్తున్నటువంటి ఆ ఊపిరి మెల్లి మెల్లి మెల్లిగా ఆ ఫ్రీక్వెన్సీ తగ్గుతూ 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 వచ్చి మెల్లగా ఆగిపోయింది నా కళ్ళ ముందే. మేము నిస్సహాయవస్థ చూస్తూ ఉన్నాం తప్ప, ఆ అమ్మ కోసం ప్రే చేస్తాం తప్ప ప్రియబిళ్ళారా ఏం చేయలేం. అందువలన ఒక వ్యక్తి చచ్చిపోతే నేను అలా చేస్తే ఇలా చేస్తే బాగుందని ప్రియబిళ్ళారా ఎవరు కూడా దయచేసి అని వాళ్ళ మీద వీళ్ళ మీద కోపము కానీ కంప్లైంట్స్ కానీ అలా ఏం పెట్టకుండా మీరు జాగ్రత్త చూసుకోండి. ప్రైజ్ ది లార్డ్. హల్లెలూయా హల్లెలూయా హల్లెలూయా. యాకోబు రాసిన పత్రిక తీసుకుంటామా, 4వ అధ్యాయం 14వ వచనం అంటారా. యాకోబు రాసిన పత్రిక 14వ అధ్యాయము 4వ వచనములో మనకు వాక్యం పలుకుతూ ఉంటుంది, ఒక వ్యక్తి జీవితం ఒక వ్యక్తి ప్రాణం ఎంత ఈజీగా ఎంత త్వరగా ఒక ఆవిరిలాగా ఒక ఊపిరిలాగా ఎలా వెళ్ళిపోతుందో అని వాక్యం పలుకుతూ ఉంది. మీ జీవితము రేపు ఎట్లుండునో మీకు కూడా తెలియదు కదా. ఏలైనా మీరు ఈ క్షణము నుండి మరుక్షణములో అదృశ్యమయ్యడి పొగమంచు వంటి వారు. ప్రైజ్ ది లార్డ్. హల్లెలూయా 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 హల్లెలూయా. ఒక మంచి పాట ఉంటుంది, కొందసేపు కనబడి అందులోనే మాయమై ఆవిరి వంటిదిరా ఈ జీవితం, లోకాన కాదేదే శాశ్వతం. కొందసేపు కనబడి అంతలోనే మాయమై ఆవిరి వంటిదిరా ఈ జీవితం, లోకాన కాదేదే శాశ్వతం. యేసే నిజ దేవుడు నిత్య జీవమిస్తాడు, మరణమైన జీవమైన నిన్ను విడువడు. యేసే నిజ దేవుడు నిత్య జీవమిస్తాడు, మరణమైన జీవమైన నిన్ను విడువడు. ఒక ఆవిరిలాగా ఆ ఊపిరి ఆ ప్రాణం నీ వదిలేసిన ప్రాణం మళ్ళా తిరిగి పీల్చుకోవటానికి నీకు కెపాసిటీ లేకపోతే ఇలా ఒక ఆవిరిలాగా ప్రియులారా ఒక వ్యక్తి అయిపోతుంది. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా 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 హల్లెలూయా. చెప్పండి, దేవ వర ప్రసాదము చేత మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు, స్త్రీలు ఆశీర్వదింపబడిన వారు మీరే, మీ గర్భఫలముకు యేసు ఆశీర్వదింపబడిన వారగునే. పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత, పాపాత్ములమైన మా కొరకు ఇప్పుడును మా మరణ సమయమందు ప్రార్థించండి. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా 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 హల్లెలూయా. ప్రియ సహోదరి ప్రియ సహోదరా, ఈ మొదటి భాగము నేను ఇక్కడ ఆపేస్తున్నాను. ప్రాపంచిక సంబంధమైన
జీవిత యాథార్థ్యాలు కొన్ని నీ ముందు నేను తెరపిచ్చి పెట్టాను. అందువలన నీకు ఇంకా మిగిలి ఉన్న రోజులలో నీవు ఎన్ని రోజులు బతుకుతూ ఉంటావో, నీకు ఎన్ని వారాలు ఉన్నాయో, ఎన్ని సంవత్సరాలు ఉన్నాయో బిడ్డలారా మనకు తెలియదు. ఒకే ఒక ప్రశ్న అడుగు, ఈ రాత్రే దేవుడు నీ ప్రాణం అడిగితే వాస్తవమేంటి? నీకు రేపుని ఒక రోజు ఉందా? నీకు తెలియదు. ఒక ఉదాహరణ చెప్తాండి ప్రియులారా, జస్ట్ ఒక వారం క్రితం మా ఒక ఫాదరు తమిళనాడు రాష్ట్రంలో రాత్రి అన్నం తిన్నాడు, మంచమెక్కి పడుకున్నాడు. ఫాదర్లకి ఉదయం పూజ ఉంది, ఆయన పూజకి రాలేదు, కొద్దిగా బాగలేదేమో అనుకున్నారు. పూజ అయిన తర్వాత బ్రేక్ఫాస్ట్ టిఫిన్కి రాలేదు, ఏంటో తర్వాత కొద్దిగా ఆలస్యంగా వస్తారేమో అనుకున్నారు. టిఫిన్ తర్వాత కూడా మనిషి బయట కనపడలేదు, వారి వెళ్ళి తలుపు తట్టారు, ఏం పలుకులు లేవు. బలవంతంగా డోర్ ఓపెన్ చేసి చూస్తే రాత్రి అన్నం తిని పడుకున్న ఫాదర్ రాత్రి ఎప్పుడో ఒక టైంలో చచ్చిపోయాడు. మంచం మీద ఇలా చచ్చిపోయి పడుకున్నాడు. ఉదయం తలుపు తెరిచి చూస్తే ప్రియ సహోదరి ప్రియ సహోదరులారా, మనము ప్రతిరోజు రాత్రి మంచమకి పడుకున్నప్పుడు మనకు తెలియదు నాకు ఇంకొక ఉదయం ఉందా లేదా. దేవుడు కనికరించి నిన్ను బ్రతికిస్తేనే నీవు రేపు మంచం నుంచి లేస్తావు. మార్నింగ్ నీకు ఒకటే తెలుసు, నేను మంచమకి పడుకున్నాను అంతే. అందువలన ప్రియులారా, ఇది ఎప్పుడు వస్తుందో ఎప్పుడు వస్తుందో అని మనకు తెలియదు కాబట్టి, కానీ ఒకరోజు ఖచ్చితంగా రాబోతుంది కాబట్టి నువ్వు ప్రతిరోజు నువ్వు సిద్ధపడుతూ ఉంటే, నువ్వు తయారై ఉంటే దేనికి? నీకు ప్రాణమిచ్చిన నీ రక్షకుడైన దేవుని దగ్గరికి వెళ్ళటానికి నువ్వు రోజు సిద్ధంగా ఉంటే మరణం ఈ రాత్రి వచ్చినా రేపు వచ్చినా నో ప్రాబ్లం, ఐఎమ్ రెడీ. ఆ వ్యక్తికి ధైర్యం ఉంటుంది, ఆ వ్యక్తికి కాన్ఫిడెన్స్ ఉంది బిడ్డలారా. అందుకే రోజు నువ్వు రాత్రి మంచమకి పడుకునే ముందే నీ లెక్కలు సరిచూచుకో. ఏంటి లెక్కలు అంటే ప్రియపడ్డారా, నీ తోడి సోదరి సోదరులతో ఉన్న లెక్కలు, నీ కుటుంబ సభ్యులతో ఉన్నటువంటి లెక్కలు, దేవునితో ఉన్నటువంటి లెక్కలు సరిచూసుకుని ప్రశాంత మనసుతోనూ ప్రార్థన మనస్తత్వముతోనూ దేవునిపై ఆధారపడే మనస్తత్వముతోనూ మంచమెక్కి పడుకుంటే ప్రియపడ్డారా, అది ఎప్పుడు వచ్చినా నువ్వు దానికి సిద్ధంగా ఉంటావు. ఈ రాత్రే దేవుడు నీ ప్రాణమడిగితే, ఈ రాత్రే దేవుడు నీ ప్రాణమడిగితే ఏం చేస్తావు? అందుకే ప్రభు అంటున్నాడు, సూర్యుడు అస్తమించులోగా నీ కోపం చల్లారిపోవాలి. ఈ చల్లారిపోవటమే లెక్కలు సరిదిద్దుకోవటం. అంటే మనిషి అంటే ప్రియులారా, మనిషి మీద కోపం పెంచుకోకుండా, పగ పెంచుకోకుండా, పాప జీవితం కొనసాగించుకోకుండా, నీకు రేపు నువ్వు ఒక రోజు ఉందా లేదా, బయటకు వెళ్ళే నువ్వు ఇంటికి తిరిగి వస్తారా లేదా అని నీకు తెలియదు. మరి ముఖ్యంగా ఈ కరోనా మహమ్మారి కాలములు బిడ్డలారా, ఇప్పుడు లాక్డౌన్ అయినప్పుడు అందరూ చాలా జాగ్రత్తగా ఉన్నారు, కానీ లాక్డౌన్ కంటే ఇప్పుడు పరిస్థితి ఇంకా ఘోరంగా తయారైంది. ఎందుకు? ఒక్కొక్క రాష్ట్రంలో రోజుకి బిడ్డలారా 1,000, 2,000, 1,500, 900
కొత్త కొత్త కరోనా కేసెస్ లే ఇప్పుడు ఆ గవర్నమెంట్ నెట్ లో ఆ యాప్ లో కనిపిస్తూ ఉన్నాయి. రోజు ఫ్రీగా అందరు తిరుగుతూ ఉన్నారు, ఫ్రీగా అందరు తిరుగుతూ ఉన్నారు. ఎవరు ఎక్కడి నుంచి నీకు దీన్ని అందిస్తారో తీసుకువస్తారో మనకు తెలియదు. ప్రియులారా, యూరోపులో, అమెరికాలో, బ్రిటన్లో, రష్యాలో కరోనా వచ్చినప్పుడు అదంతా పెద్ద పెద్ద దేశాలు ఆర్థికంగా, వ్యవసాయికంగా, హాస్పిటల్ చికిత్సపరంగా, డబ్బుల పరంగా, అన్ని విధాలుగా ఫెసిలిటీస్ వలన భారతదేశం కంటే ఎన్నో రెట్లు ఉన్నతమైనటువంటి ఫస్ట్ వరల్డ్ కంట్రీస్. అక్కడే కుప్పలు కుప్పలు సవాలు పడ్డాయండి బిడ్డలారా. మన భారతదేశంలో అది వస్తే మనకి హాస్పిటల్స్ ఉండవు, ఉండవు కాదు లేవు, వెంటిలేటర్స్ మనకి లేవు. నిన్ను ఎవరు చూసుకోరు, పట్టించుకోరు. నాకు బాధ కలిగిన ఒక వీడియో కూడా మీతో షేర్ చేసి ముగిస్తున్నా. ప్రియులారా, దాదాపు ఒక 10-12 వయసు ఉండో చిన్నకున్న ఒక బాబుకి కరోనా వచ్చింది. ఒకవేళ వాడు బయటకు వెళ్ళి ఆడుకున్నారేమో వేరే పిల్లలతో, ఎక్కడి నుంచో వచ్చాడు వచ్చిందో తెలియదు, కానీ వాడికి దాదాపు ఒక 10-12 వయసేనండి. ఆ 12 వయసు గల బాబుకి కరోనా వచ్చింది. ప్రియులారా, ఆ వీడియో మాత్రం చూస్తే ఏడుపు వస్తుంది. ఏంటంటే, ఈ బాబుని తీసుకుని పోవటానికి గవర్నమెంట్ ప్రభుత్వ అధికారులు అంబులెన్స్ తీసుకొచ్చారు. ఈ బాబు రోడ్డు మీద ఉన్నాడు. ఆ ఇంటి నుంచి ఎవరో ఒకరు ఒక చిన్న ఒక షాపర్ లాంటి ఒక చిన్న సంచిలో కొన్ని బట్టలు ఉన్నాయి, అది తీసుకువచ్చి ఆ రోడ్డు మీద పెట్టి వెళ్ళిపోయారు. గమనించండి ఎంత ఘోరమైన పరిస్థితి అంటే, ఆ ఇంటి నుంచి ఎవరో ఒకరు ఒక చిన్న సంచి ఉంది, అందులో కొన్ని బట్టలు అంతే, అది తీసుకువచ్చి బాబుకి ఇవ్వలా. వాడక్కడ దూరంగా నిలబడుతూ ఏడుస్తూ ఉన్నాడు. వాడ సామాన్లన్నీ ఏదో కొన్ని బట్టలు సంచిలో పెట్టి తీసుకువచ్చి ఆ రోడ్డు మీద అక్కడ వదిలిపెట్టి వాళ్ళు వెళ్ళిపోయారు. తీసుకోరా అంటున్నాడు ఆ బాబు. 12 వయసు ఉన్న బాబు ఏడ్చుకుంటూ వచ్చి ఆ సంచి ఎత్తుకొని మెల్లమెల్లగా ఆ అంబులెన్స్ దగ్గరికి పోతూ ఉంటే వెనక తిరిగి చూస్తూ ఉన్నారు తల్లిదండ్రులను, కుటుంబ సభ్యులను. ప్రభుత్వ అధికారులు ఎలా వచ్చారు, మొత్తం తల్లించి కింద వరకు మొత్తం కట్టుకొని ఒక పెద్ద కర్ర ఏదో కుక్కని దరిమేసినట్టుబడులారా, ఆ కర్ర చూపించి ఎక్కో ఎక్కో అంటున్నాడు. ఆ బాబు అంబులెన్స్ ఎక్కాడు, ఆ కర్రతో ఇలా డోర్ మూసేసి తీసుకెళ్ళాడు. తల్లి కానీ, తండ్రి కానీ, కుటుంబ సభ్యులు కానీ, బంధువులు కానీ, ఎవడు కూడా ఆ 10-12 వయసు గల ఆ బాబుతో పాటు వెళ్ళాలా, కనీసం వాడ బట్టలను తీసుకుని పోయి చేతికి ఇవ్వటం కూడా లేదు. ఈ పరిస్థితి, కుప్పలు కుప్పలుగా మనుషులు జీవిస్తున్నటువంటి భారతదేశం, 150 కోట్ల మందికి బిడ్డలారా, ఇండియన్ పాపులేషన్, భారత జనసంఖ్య 150 కోట్ల మంది, ఎక్కడండి హాస్పిటల్స్ మనకి, ఎక్కడండి వెంటిలేటర్స్ మనకి, ఎవరు వస్తారు ట్రీట్ చేయటానికి, చికిత్స చేయటానికి? భారతదేశ పరిస్థితి ఇంకా ఎలా తయారవుతుందో మనకు తెలియదు. అందువలన జాగ్రత్తగా ఉండండి, సోషల్ డిస్టెన్స్, సామాజిక దూరం మీరు పాటించండి బిడ్డలారా. నీ జాగ్రత్తలు మీరు ఉండండి, అవసరమైతే మాత్రం బయటికి వెళ్ళండి. గవర్నమెంట్ లాక్డౌన్ తీసేశాడు, కానీ నీ ప్రాణం నీ చేతుల్లోనే ఉంటుంది, ప్రభుత్వం ఏం చేయలేదు. 150 కోట్ల మంది మనుషులు ఉన్నాయి భారతదేశంలో ప్రియులారా. 1 లక్ష, 2 లక్షల, 10 లక్షలు చనిపోతే వాళ్ళకేం పోతుందండి?
నీ చీఫ్ మినిస్టర్కి కానీ నీ ప్రైమ్ మినిస్టర్కి కానీ నీ మంత్రులకు కానీ ఈ రాజకీయ నాయకులకు ఏమైనా పోతాయా? వాళ్ళకేం పోవో, నీకే పోయింది అంతే. అందువలన జాగ్రత్తగా ఉంటూ, లాక్డౌన్ అయిపోయింది లాక్డౌన్ అయిపోయింది చెప్పి ఎత్తుకుంటూ బయటకు వెళ్ళిపోతే బిడ్డలారా, కరోనా వచ్చిందంటే నీ బతుకు కథం. జాగ్రత్తగా సామాజిక దూరం మెయింటైన్ చేసుకుంటూ నీ ప్రాణం నువ్వు కాపాడుకో. అది వస్తే ఇంకా చుట్టాలు లేదు, బంధువులు లేదు, అమ్మ లేదు, నాన్న లేదు, భార్య కూడా లేదు, భర్త కూడా లేదు. మనం మన జాగ్రత్తలో ఉండాం, ప్రభు సన్నిధిలో ప్రే చేస్తాం, ప్రభువా ఈ కరోనా మహమ్మారి నాకు రాకుండా, మా ఇంటికి రాకుండా కాపాడండి అని విశ్వాసముతో ఆ ప్రభుని ప్రే చేస్తాం. దీని యొక్క రెండవ భాగం నేను రేపు మీతో పంచుకుంటాం. నిజంగా వాక్యం ప్రకారము మరణం తర్వాత మరణానంతరం మనకి ఏం సంభవించబోతూ ఉంటుంది, ఏం జరగబోతూ ఉంటుంది? నిజంగా ఒక వ్యక్తి చనిపోతే, అంటే దేవుని బిడ్డలుగా ఒక వ్యక్తి చచ్చిపోతే ప్రియులారా, ఎలాంటి ఒక గొప్ప బహుమానం దేవుడు మన కోసము ఆల్రెడీ ఏర్పరచి ఉన్నాడు. ఈ అంశాన్ని మనం రేపు ధ్యానించబోతున్నాం. ఒక నిమిషం కళ్ళు మూసుకుందాం, ప్రార్థిస్తాం. కృపగల దేవ, పరిశుద్ధాత్మదేవ, మీకే వందనములు. మమ్మల్ని ప్రాణమిచ్చి నీ రూపములు భావములు బ్రతికించింది మీకు స్తోత్రం. ఈనాడు మేము ధ్యానించినటువంటి మరణము అనేటువంటి ఒక వాస్తవాన్ని, ఈ యాథార్థ్యాన్ని మేము సరైన రీతిగా అర్థం చేసుకునేలాగున విశ్వాసముతోనూ దేవుని బిడ్డలుగా వాక్యాన్ని ఆధారం చేసుకుంటూ మేము సరైన రీతిగా మనల్ని ప్రిపేర్ చేసుకునేలాగున మాకు తోడుగా ఉండండి. జ్ఞానమును బుద్ధిని మాకు అనుగ్రహించండి ప్రభువా. ప్రతిరోజు మేము సిద్ధపడి ఉండటానికి, మా లక్కలు సరిచూసుకుంటూ జీవించటానికి, నీ ముందు నీతిమంతులుగా జీవించటానికి, మరణానంతరం నీ సన్నిధికే చేరటానికి, ఆ అట్టే సౌభాగ్యం మనకు వారసులుగా చేరటానికి మాకు సహాయం చేయండి. మాకంటే ముందుగా మరణించిన వారందరి కోసం మేము ప్రార్థిస్తున్నాను ప్రభువా. ఈ మా ప్రార్థనలు మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్, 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 ఆమేన్. ప్రియులారా, అర్పణ సమయము. మీ విన్నపాల ప్రార్థనలు మీ కోరికలు అన్నిటినీ మీరు అర్పణగా సమర్పించండి ప్రభు సన్నిధిలో. ప్రభు సన్నిధిలో మన భారతదేశం కోసం ప్రార్థిస్తాం, మన ఆంధ్ర తెలంగాణ రాష్ట్రాల కోసం ప్రార్థిస్తాం. కరోనా వలన క్వారంటైన్లో ఎంతోమంది ఉన్నారు, గవర్నమెంట్ హాస్పిటల్ ఎంతోమంది ఉన్నారు, ఎంతోమంది చనిపోయి ఉన్నారు. వారందరినీ గుర్తుంచుకుందాం. పోలీసులకి, నర్సులకి, వైద్య సిబ్బందులకి, డాక్టర్లకి, ఆర్మీ, మిలిటరీ, ఇటువంటి ఎవరెవరైతే జనసేవ చేస్తున్నారు వారందరికీ చాలా వరకు వచ్చాయి. వారందరి కోసం కూడా మనం ప్రార్థన చేసుకుందాం. ఎందుకంటే వాళ్ళు కంపల్సరీ డ్యూటీ చేయాల్సింది. మా నీసు ఒక ఆమె ఉందండి, నర్సే, లీవ్ తీసుకోవటానికి ఛాన్స్ లేదు వాళ్ళకి, కంపల్సరీ డ్యూటీ చేయాల్సి వస్తుంది. మా కసిన్ ఒకడు ఉన్నాడండి, బాంబే హాస్పిటల్లో ఉన్నాడు, లీవ్ లేదు, కంపల్సరీ కరోనా డ్యూటీ చేయాల్సింది. ప్రియులారా, ఇష్టం లేకపోయినా ప్రాణం చేతులు పెట్టుకుంటూ ఇటువంటి సేవకులు సేవ చేస్తూ ఉన్నారు. మనం హాయిగా ఇంట్లో కూర్చున్నాం. అందువల్ల వాళ్ళందరి కోసం ఈ పరిశుద్ధ బలిపూజలు ప్రార్థన చేస్తాం. ఇది మన బాధ్యత, దేవుడు వారిని కాపాడాలని.
రాజనమిదియే నిఖిలేశ్వరా నీ దాసుల కానుక మన్నించవా నీ రాజనమిదియే నిఖిలేశ్వరా నీ సన్నిధిలోనికి రాలేము మేము నువ్వు కోరిన కానుక తేలేము మేము నీ సన్నిధిలోనికి రాలేము మేము నువ్వు కోరిన కానుక తేలేము మేము నా తనువు మనసు నీకే అర్పించేము మా తనువు మనసు నీకే అర్పించేము అర్పణ చేయగా వచ్చాము మేము నీ రాజనమిదియే నిఖిలేశ్వరా నీ దాసుల కానుక మన్నింపవా నీ రాజనమిదియే నిఖిలేశ్వరా సహోదరి సహోదరులారా మనము అర్పించు ఈ బలి సర్వశక్తి గల పతి అయిన సర్వేశ్వరునికి అంగీకారమనుటలా ప్రార్థించుదము. ప్రభు తన నామస్తుతి మహిమల కొరకును మన ప్రయోజనముల కొరకును తన పవిత్ర శ్రీ సభ ప్రయోజనముల కొరకును నీ కరముల ద్వారా ఈ బలిని స్వీకరించురు గాక. చేతులు జోడించి ఒక నిమిషం కళ్ళు మూసుకుందాం. బిడ్డలారా ఈ అర్పణ ప్రార్థనలో మీరు పెట్టించిన పరిశుద్ధ బలి పూజ ఉద్దేశ్య లక్ష్యాలన్నిటినీ మనం సమర్పించుకుందాం. ఆన్లైన్లో మీరెంతో మంది రకరకాల తలంపులతోనూ ప్రార్థనలతోనూ మీరు ఈ బలిలో పాల్గొంటున్నారు. ప్రతి ఒక మనిషి తలంపును హృదయ కోరికలను ఎరిగి ఉన్న దేవుడు నీ ప్రార్థన కూడా అంగీకరించాలని మనం ప్రార్థన చేసుకుందాం. అలాగే కరోనా మహమ్మారి మానవులందరి మీద మందులేని చికిత్స లేని ఒక భయంకరమైనటువంటి ఒక వ్యాధిగా మారిన ఈ సమయంలో డాక్టర్లను నర్సులను వైద్య సిబ్బందులను పోలీసు మిలిటరీ సామాజిక సేవకులు వీరందరి కోసం ప్రార్థిస్తాం. వారి కుటుంబాల కోసం ప్రార్థిస్తాం. చనిపోయిన వారుల కోసం ప్రే చేస్తాం. వారి ఆత్మలను దేవుడు పరలోక నిత్య నివాసానికి చేర్చాలని ప్రార్థిస్తాం. ప్రాణం చేతిలో పట్టుకొని తప్పని పరిస్థితిలో రోగులను పరిచర్య చేస్తున్న వారి కోసం ప్రే చేస్తాం. ఈ కరోనా వ్యాధి వచ్చి క్వారంటైన్లో గవర్నమెంట్ హాస్పిటల్స్లో చికిత్స పొందుతున్నటువంటి వారు మరణ భయముతో ఇంట్లో కూర్చున్న వారి కోసం ప్రే చేస్తాం. ముసలి వయసులో ఉన్న వాళ్ళ కోసం ప్రే చేస్తాం. మీ ప్రార్థన సాయం కోరిన వారందరినీ ఈ బలిలో సమర్పించుకుందాం. దేవుడు కనికరించి ఈ మహమ్మారి నుండి మన కుటుంబాలను మన రాష్ట్రాన్ని మన దేశాన్ని ప్రపంచాన్ని సంరక్షించాలని ఈ మా ప్రార్థనలన్నింటినీ మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక, మీ మనస్సులను మీ ప్రార్థనలను ఉన్నతమునకు త్రిప్పండి. ప్రభు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుడా యుక్తము న్యాయము. ప్రభువైన దేవ పావన పిత సర్వశక్తి గలవు నిత్య సర్వేశ్వర మైలిన వారిని యేసుక్రీస్తు ద్వారా ఎల్లప్పుడూను ఎచ్చోటును మీకు కృతజ్ఞత వందనములు చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకము. ఆయన యందు మీరు సర్వమును పునరుద్ధరింప చిత్తగించితిరి. ఆయన పరిపూర్ణతలో మా అందరకు భాగము ప్రసాదించితివి.
ఆయన దేవ స్వభావము కలిగి ఉండియు తనను తాను తగ్గించుకొని సిలువైన చింతన పరిశుద్ధ రక్తము ద్వారా మమ్ము కడిగి మా పాత పాప శాపము నుండి దోషము నుండి మమ్ము విడుదలైచును. సిలువ పాటల మరణ ఉద్ధానము ద్వారా తన వాగ్దానం చేసిన పరిశుద్ధాత్మను మాపై కృంబరించి సకల ఆత్మ వరములతోనూ ఫలముతోనూ నీ దత్తత బిడ్డలను అభిషేకించితివి. కావున సకల దూతలతోనూ పునీతులతో నేకమై నిరంతరము నిన్ను స్తుతించుట ఎట్లనగా దళాధిపతైన సర్వేశ్వరుడు పవిత్రుడు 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 పరలోకమును భూలోకమును మీ మహిమతో నిండి ఉన్నవి. మహోన్నతమున హోసాన ప్రభు నామమున వేం చేయువారు ధన్యులు. మహోన్నతమున హోసాన. పరిశుద్ధాత్మ దేవుని యొక్క ప్రభావము ఈ కానుకలపై దిగి రావాలి. మనం ప్రార్థిద్దాం. ఆ ఆత్మ మనకు ప్రతిరోజు సిద్ధపడి జీవించటానికి, ప్రతిరోజు మన లక్కలు సరిచూసుకుంటూ మంచమకి పడుకోవటానికి, కావలసినటువంటి దైవ భయము దైవభక్తి ఇవ్వాలని ప్రార్థన చేద్దాం. పావన పిత, మీ నిజముగా పరిశుద్ధులు, మీ సృష్టి అంతా మేము స్తుతించుట యుక్తము. ఏలైనా మీ దివి కుమారుడును మా ప్రభు అని యేసుక్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావము వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచున్నావు. ప్రపంచమాద్యంతము సూర్యోదయం నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచున్నారు. కావున ఏలినవారా ఈ కానుకలను మీ సముఖమునకు తెచ్చి ఉన్నాము. మీ పవిత్రాత్మ ద్వారా వినిని పవిత్రపరచా ప్రతిమాలు కొనుచున్నాము. విధమున ఇవి మానాదుడును మీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చలను మీకు నెరవేర్చుచున్నాము. వారు పాటుబడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకొనినప్పుడు అప్పమునందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రించి శశలకెచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని భుజింపుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. నా సర్వేశ్వర ఆ విధముగానే భోజనానందరము పాత్రము నందుకొని మరలా మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు. ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలో ధారవోయబడును. దీనిని నా
జ్ఞాపకార్థము చేయుడు నా సర్వేశ్వర. ఇది మన విశ్వాస రహస్యము. ప్రభువా, మేము మీ మరణమును ప్రకటించదము, మీ ఉత్థానమును చాటదము, మీరు మరలా వచ్చే వరకు వేచి ఉందము. కనుక తండ్రి, యేసుక్రీస్తులో పట్ల మరణమును ఉత్థానమును స్మరించుచు, జీవితము సుగి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాం. మీ సముఖను మోకరించి ఈరోజు ఈ పరిశుద్ధ బలిని అర్పించటానికి మమ్మందరిని పాత్రలుగా చేసినందుకు మీకు వందనములు చెల్లిస్తూ ఉన్నాం. యేసుక్రీస్తు పరిశుద్ధ శరీరక్తములు పాలేవారిగా మమ్ము పరిశుద్ధాత్మ ద్వారా అభిషేకించి బలపరచమని ప్రతి మాలకొనుచున్నాం. ఓ ప్రభు, ఆ ప్రపంచమంతంతటా వ్యాపించిన మీ శ్రీసభను జ్ఞాపకం ఉంచుకును. మా ఫ్రెండ్స్ జగద్గురువును, తుమ్మా బాలా పీఠాధిపతిని, తదితర పీఠాధిపతులు, గురువులు, మఠగణ్యులను, మీ సేవకులు, సేవకులందరినీ విశ్వాసమందును ఆత్మయందును దృఢపరచి అభిషేకించి నడిపించండి. ఉత్థాన మగుదమును అని నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను మీ కనికరమును చనిపోయిన వారందరినీ జ్ఞాపకం ఉంచుకునము. మరి ముఖ్యంగా ప్రభువా, ఈనాడు పరిశుద్ధ బలిభోజులో పాల్గొంటున్న ఈ బిడ్డలందరి కుటుంబాల్లో మరణించిన తల్లిదండ్రులు, పూర్వీకులు, బంధువులు, తోడ్పుట్టువుల ఆత్మవిశ్రాంతి కోసం మేము ప్రార్థిస్తూ ఉన్నాం. కరోనా మహమ్మారి వల్ల చనిపోయినటువంటి విశ్వాసుల ఆత్మల కోసం మేము ప్రార్థిస్తూ ఉన్నాం. మాకంటే ముందుగా మరణించిన ఉద్ధరణ స్థలములో పీడింపెడుతున్న ఆత్మలను విడిపించి మీ కనికరమ్మని బట్టి వారిని అట్టే సౌభాగ్యమునకు వారసులుగా చేయమని ప్రార్థిస్తూ ఉన్నాం. మా టీములో సేవ చేసి మరణించిన తంబిరాజ్ ఆత్మ విశ్రాంతి కోసం మేము ప్రార్థిస్తున్నాను ప్రభువా. ఆయన చేసిన పరిచర్య, పాడిన పాటలు, వాయించిన మ్యూజిక్, చెప్పిన వాక్యము, నడిపించిన స్తుతి ఆరాధన అన్నిటిని కనికరించి సేవకులకిచ్చిన వాగ్దానాల ప్రకారము ఆ బిడ్డకి అక్ష సౌభాగ్యము దయచేయమని ప్రార్థిస్తున్నాం. కుటుంబ సభ్యుల్ని ఓదార్చండి ప్రభువా, వారిని బలపరచండి, పునరుద్ధాన భాగ్యమందు వారికి నమ్మకం కలుగునుగాక అని ప్రార్థిస్తున్నాం. ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించిన వారందరి ఆత్మవిశ్రాంతి కోసం మేము ప్రార్థిస్తున్నాం ప్రభువా. వారందరి ప్రార్థనల దయత్వం ఆలగించి ఒక్కొక్కరి అర్హతను బట్టి, యోగ్యతను బట్టి వారిని దీవించండి. ఈ డివైన్ మర్సీ సెంటర్లో ఇన్ని సంవత్సరాలుగా విన్నపాల మధ్యస్థ ప్రార్థన చేసినటువంటి గ్రూప్ని, ఒక్కొక్కరిని మేము మీకు అర్పిస్తున్నాను ప్రభువ. అనారోగ్య అవస్థలు ఉన్న మేరీ టీచర్ కోసం ప్రార్థిస్తున్నా, ఆమెకి మంచి ఆరోగ్యం చేకూర్చి తన పరిచర్యలు నడిపించమని ప్రార్థిస్తున్నా. మా అందరిపై దయచూపి దేవుని కన్య తల్లిగా మరియు మాతోనూ, ఆమె భర్త జోజపు గారితోనూ ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్ములందరితో మాకు నిత్యజములో భాగము దయచేయము. అప్పుడు మేము కూడా ఈ లోక జీవిత యాత్ర ముగించి ఒకరోజు మీ సన్నిధికి చేరి నీతో నిత్య ఆనందం అనుభవింతుముగాక. ఈ మా ప్రార్థనలు మా నాథుడు యేసు క్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. వారి ద్వారా వారితో వారి అందు సర్వశక్తిగల పితయైన సర్వేశ్వరా, పవిత్రాత్మతో ఏకమైయుండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. గౌరవ మహిమలు కలుగునుగాక. ఆమేన్. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామము పూజింపబడును గాక, మీ రాజ్యము వచ్చును గాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరును గాక. నానాటికి కావలసిన మా అన్నము మాకు నేటి అనుగ్రహింపుము.
మా యొద్ద అప్పు పడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపుము. మమ్ము శోధన యందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్ము రక్షింపుము. ఏలిన వారా, అన్ని కీడుల నుండి మమ్ము రక్షింపుము. మా ఈ రోజులలో ఈ బలిలో పాల్గొన్న ఈ బిడ్డలని సకల పాపమును ఆధ్యాత్మిక గురుడితనమును సైతాను కలిగించు ప్రతి బంధకాల నుండి చేతపడి మంత్రశక్తుల నుండి పూర్తిగా విడిపించమని ప్రార్థిస్తున్నాం. మరి ముఖ్యం కరోనా మహమ్మారి నుండి ఈ బిడ్డలని నీ రక్తముతో ముద్రించి కాపాడండి. మీ మోక్షానందమును మా రక్షకుడైన యేసుక్రీస్తు రెండవ ఆగమును నిరీక్షించుచుందుము. శాంతిని సమాధానం మీకు వసకుచున్నాను అని మీ అపోస్తలుడు వచించిన ప్రభువైన యేసువ, మా పాపములను బలహీనతలను పాటింపక ఈ వీళ్ళందరి విశ్వాసమును భక్తి క్రియలను కటాక్షము. మీ చిత్త ప్రకారం వీరందరికీ నిజమైన శాంతిని సమాధానమును అనుగ్రహించండి. యుగ యుగములు జీవించొచ్చు పరిపాలించు ప్రభువా. యేసు క్రీస్తు శాంతి సమాధానము ఎల్లప్పుడు మీ అందరితోనూ మీ కుటుంబ సభ్యులతోనూ ఉండునుగాక. ఒకరికొకరు ప్రభు సమాధానము తెలుపుకుందాము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని దివ్య గొర్రెపిల్ల, ఇదిగో ఉత్థానమును జీవమును నేనే అని పలికిన క్రీస్తు ప్రభు. ఈ గొర్రెపిల్ల విందుకు ఆహ్వానింపబడిన వారు ధన్యులు. ప్రభువా, మీరు నా ఇంట ప్రవేశించటకు నేను పాత్రులను కాను, కానీ నీవు ఒక మాట పలికినా నా ఆత్మ స్వస్థత పొందును. యేసు క్రీస్తు శరీర రక్తములు మనకు నిత్య జీవములు భాగం ప్రసాదించునుగాక. ఆమేన్. పరమాత్ముని వరవిందు మధురమే విందు పరమాత్ముని వరవిందు ఆత్మలానందము వసగే ప్రభు యేసుని అద్భుత విందు ఆత్మలానందము వసగే ప్రభు యేసుని అద్భుత విందు జీవము తానై బలము తానై జీవజలములు తానై భోజ్యము ఆయని మనకు మధురమీ విందు పరమాత్ముని వరవిందు మధురమీ విందు పరమాత్ముని వరవిందు ప్రార్థించుదము. యెషయా నీ జ్ఞాపకార్థము మేము నిర్వహించిన ఈ కలువరి యాగబలిని ప్రీతితో వీక్షించమని ప్రార్థిస్తున్నాం. యెషయా నీవిచ్చిన వాగ్దానాలు, నా శరీరం భుజించిన రక్తం పానం చేయువారు నిరంతరము జీవింతురు, అంతిమ దినములో నేను వానిని లేపుదును అని మాట ఇచ్చావయ్యా.
నీ శరీరం భుజించిన మేము, రక్తం పానం చేసిన మేము నీవిచ్చిన వాగ్దానాలకి అర్హులుగా మారునుగాక. ఆమేన్. మీతో కలిసి ఆ శాశ్వత అక్షయ సౌభాగ్యమునకు మమ్మల్ని వారసులుగా చేయమని ప్రార్థిస్తున్నాం. సాక్రమెంటలీ నీ శరీర రక్తమును స్వీకరించే యోగ్యత లేకుండా ఆన్లైన్లో మాసులో పాల్గొంటున్న బిడ్డలందరూ ఆధ్యాత్మిక నీ కమ్యూనియన్ పొంది ఆ వాగ్దానాలకు అర్హులుగా మారునగాక. ఆమేన్. మీ బలిలో అర్పించినటువంటి మా అర్పణలు, మా ప్రార్థనలు, మా విన్నపాలు, ఇంటెన్షన్స్ అన్నీ మీ దూతలు మీ పరలోక సన్నిధికి తీసుకుని పోవునగాక అని ప్రార్థిస్తున్నాం. ఆమేన్. ఈ మా ప్రార్థనలన్నిటినీ మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఏలిన వారు మీతోనూ ఉండునుగాక. సర్వశక్తిగల సర్వేశ్వరుడు, పిత, పుత్ర, పవిత్ర ఆత్మ మిమ్మందరినీ సదా దీవించి కాచి కాపాడి నడిపించునుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో క్రీస్తు సేవలో జీవించుదము. సర్వేశ్వరునికి వందనములు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఈ ఆన్లైన్ ప్రోగ్రాం వచ్చే ఆదివారం వరకు ఇంకా ఒక వారం మేము రోజు కొనసాగిస్తూ మీకోసం అర్పిస్తూ ఉన్నాం. 8వ తారీఖు నుంచి లాక్డౌన్ అయిపోతుంది పూర్తిగా. ఆరాధనాలయాలలో పూజలు ప్రార్థనలకి అనుమతి వచ్చింది. అందువలన ఒక విషయం గమనించండి, సోమవారం నుండి ప్రతిరోజు మీకు పరిచర్య ఉండదు. ప్రతి శనివారం, ప్రతి ఆదివారం మేము ఆన్లైన్లో దివ్య ప్రసాద ఆరాధన, వాక్య పరిచర్య, పరిశుద్ధ బలి పూజ, స్వస్థత ప్రార్థన మేము మీకోసము నిర్వహిస్తాం. అందువలన ఈ ఒక విషయం మీరు గమనించండి, ప్రతి శనివారం, ఆదివారం మీకు ఈ ఛానల్లో దివ్య ప్రసాద ఆరాధన ఉంటుంది, వాక్య పరిచర్య ఉంటుంది, పరిశుద్ధ బలి పూజ ఉంటుంది. మీరు మీ విన్నపాల కోసం, మీ ప్రార్థన ఇంటెన్షన్స్ మా ఫోన్లో మీరు సంబోధించి మాకు తెలియచేయండి. మీకోసం పరిశుద్ధ బలి పూజ అర్పించి మేము మీకోసం ప్రార్థన చేస్తాం. దేవుడు మీ అందరిని దీవించునుగాక. హ్యావ్ ఏ వండర్ఫుల్ డే అండ్ గాడ్ బ్లెస్ యూ.